អ្នកការពារបរិស្ថានត្រូវគេចាប់ដាក់គុកដាក់ច្បាប់ចំណែកអ្នកដែលបំផ្លាញបែរជារស់នៅយ៉ាងសោកសក់ថាតើការដែលយុវជនការពារបរិស្ថានហ្នឹងយុវជនការពារបរិស្ថាននិងព្រៃឈើហ្នឹងវាមិនការចាប់ពួកគាត់ហ្នឹងវាមិនបង្ហាញថាអ្នកទាំងអស់អ្នកទាំងអស់នោះបានទៅបំផ្លាញនៅព្រៃឈើទេហើយអ្នកដែលបំផ្លាញព្រៃឈើពិតប្រាកដហ្នឹងយើងដឹងហើយថាជាអ្នកណាដូចជាត្រីភិបតើអ្នកណាគេមិនស្គាល់ត្រីភិបល្បីល្បាញណាលឹមបុណាក្រុមលឹមបុណាហើយមានហើយអ្នកដែលលុបបឹងដែលធ្វើឲ្យមានការបំផ្លាញបំផ្លាញបរិស្ថានហ្នឹងដូចជាគេហៅស្អីទៅពងស៊ីវស៊ីវសាយចាពងស៊ីវសាយគឺជាអ្នកដែលលុបបឹងបំផ្លាញនៅបរិស្ថានធ្ងន់ធ្ងរបំផុតបែរជាពួកគេរស់នៅយ៉ាងសោយសុខមានសេរីភាពដែលសឹកតែជាកូនចៅរបស់លោកហ៊ុនសែនហេតុអីពួកគេអត់មានទោះមានពេកអីទាំងអស់អញ្ចឹងសម្រាប់ខ្ញុំចង់ចោទជាសំណួរខ្ញុំសួរទៅលោកបានសង្ឃឹមថាតើហេតុអ្វីបានជាគេទប់ស្កាត់នឹងការកាប់បំផ្លាញព្រៃឈើណាទប់ស្កាត់ការកាប់បំផ្លាញព្រៃឈើកើនឹងការការពារបរិស្ថានមិនទៅចាប់អ្នកបំផ្លាញបែរទៅជាមកចាប់អ្នកការពារទៅវិញចាក់សុំជួយលោកប៉ាសុខឿនបាទសូមអរគុណចំពោះសំណួរនេះខ្ញុំជឿថាបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងក្នុងនិងក្រៅប្រទេសពិតជាបានដឹងបាទបងប្អូនដែលបានអានពូជលួយជាតិរបាយការណ៍របស់អង្គការ Global Witness ដែលសរសេរអត្ថបទរបាយការណ៍តាំងពីឆ្នាំ2006ដីអំពីពូជលួយជាតិហើយខ្សែស្រឡាយអ្នកលួយជាតិណាគឺបងប្អូនអាចនឹងបានដឹងថាអ្នកដែលរកស៊ីកັບបំផ្លាញព្រៃឈើនៅកម្ពុជាទាំងអស់គឺសុទ្ធតែប្រកូលហ៊ុនហើយនឹងខ្សែស្រឡាយរបស់ប្រកូលហ៊ុនទាំងអស់ណាគឺថាទាំងអស់តែម្ដងណាអត់មានដាក់ផ្សេងទេក្រោយមកយើងឃើញហើយអស់ពីតកូលហ៊ុននិងរកស៊ីហើយក៏បន្ថែមមនុស្សមួយចំនួនទៀតដែលសពថ្ងៃគឺយើងស្គាល់គឺត្រីភិបបាទគឺត្រីភិបគឺคล้ายទៅជាស្ដាច់បំផ្លាញប្រៃឈឺដល់ធំបំផុតនៅប្រទេសកម្ពុជាយើងហៅថាអក្រិតគេហៅថាមេអក្រិតកណាបំផ្លាញព្រៃឈើនៅកម្ពុជាណាគឺព្រីភាពហើយក្រៅពីនោះគឺមានលឹមបុណាលឹមបុណាក៏ជាអ្នកអក្រិតកអាចថាជាអក្រិតកព្រៃឈើដ៏សំខាន់ទី2នៅកម្ពុជាផងដែរណាក្រៅពីត្រកូលហ៊ុនណាមានមនុស្សច្រើនណាដែលបងប្អូនអាចទៅចូលរកអានបានគឺឯកសារខ្សែស្រឡាយអ្នកលួចជាតិណាគឺបងប្អូនមើលទាំងអស់គឺថាពាក់ព័ន្ធគ្នាគុណតកូលហ៊ុននឹងគឺថាទាំងពីបងប្អូនបកើតរហូតទៅដល់បងប្អូនជីដូនមួយរហូតទៅដល់ខ្សាច់ថ្លៃត្រឡងក្មួយទាំងអស់សតើជាអ្នករកស៊ីកັບបំផ្លាញព្រៃឈើអញ្ចឹងបងប្អូនមិនបាច់ឆ្ងល់ទេអញ្ចឹងរឿងដែលគេនិយាយអំពីគោលនយោបាយការពារព្រៃការពារបរិស្ថាននឹងគេអត់ទៅការពារអ្នកដែលកាប់ព្រៃទេពីការពារអ្នកដែលទៅប្រឆាំងនឹងការកាប់បំផ្លាញព្រៃឈើព្រៃសាតែគណៈបកប្រជាជនឬហៅថាត្រកូលហ៊ុនគេរស់ដោយសារការលួចបំផ្លាញព្រៃឈើនឹងឯងសប្តាហ៍ថ្ងៃបើយើងមើលទៅត្រកូលហ៊ុនជាទូទៅរកស៊ីមុខរបរគឺកាប់បំផ្លាញធនធានសម្បត្តិធម្មជាតិគឺថាជាពិសេសគឺព្រៃឈើនឹងតែម្ដងលើពីនោះគេមានឲ្យត្រីភិបដែលជាមនុស្សដែលរកស៊ីចិញ្ចឹមត្រកូលហ៊ុនហើយនឹងលឹមបុណារកស៊ីត្រកូលហ៊ុនណេងដែលជាបងប្អូនរបស់គេហ្នឹងលើពីនោះហ្នឹងគឺថាពួកគេតែងតែយកលុយមួយផ្នែកមកចិញ្ចឹមគណៈបកប្រជាជនទៅទៀតណាអញ្ចឹងពួកគេហ្នឹងក្រៅតែពីចិញ្ចឹមត្រកូលហ៊ុនគ្រួសារត្រកូលហ៊ុនសាច់ឈាមតកូលហ៊ុនហ្នឹងគឺថាលុយមួយផ្នែកយកមកជួយទ្រទ្រង់គណៈបកប្រជាជនហ្នឹងបន្ថែមទៅលើការលួចជាតិរបស់គេលួចជំនួយរបស់ជាតិស្អីអ្វីអ្វីផ្សេងផ្សេងដើម្បីពង្រឹងសក្តានុពលនិងអំណាចគណៈបកប្រជាជនអញ្ចឹងហើយគេអត់ខ្វល់ទេអ្នកទាំងឡាយដែលជាអ្នកការពារប្រៃឈើពិតប្រាកដហ្នឹងតែងតែคล้ายទៅជាហៅថាសត្រូវរបស់ពួកគេយើងឃើញថាការចាប់យុវជនជាប្រមាណអ្នកចុងក្រោយនេះមិនមែនជារឿងថ្មីទេអ្វីដែល
อกจาบพอนุกิทาการสำหรับลูกชนพื้นที่ได้ชีวิเรียจนการปีเปรย์ชื่อได้ออนไลน์ชื่อตัวตัวสกอตต์ออนไลน์บ้านอยู่ยังเคยท่าเกสสำหรับลูกชนพื้นที่คราวปีนั้นคือเกลนโลกอเล็กซ์เจนปีปฏิกรรมพุชีจอดประกันกวาดดักกุกนะจอดบอดดักกุกสับแบบยางอเล็กซ์ได้ชื่อชุดชีสปายให้ก็เจ็บปีศาจไม่ชอบล้อก็สลายจักรีไม่ก็สลายเปรย์ชื่อไม่ไอ้กวาดชื่อยิ้มคาเปียสมัติทอมชื่อขมายไอ้กวาดบดดงบดดาวยุบิจุนขมายเอาเจสันไลน์ปะคาเปียปะไอทานจึงเคยท่าลูกอเล็กสตรกินดังใจปีปฏิกรรมปุจิกราวปีนุกเทียดกราวปีสำลับลูกชุดปุถีดาวเจียวิริยะจุนดอกอจาหรือบกมายยึงโครงการคาเปียปะไอทานคือแต่ละนี้กิจจับดาวยุบิจุนเซจเจียดได้กิจจับตุกท้าจีอุปสรรคลูกโครงการสวายโรคทุนเทียนกับนอบตรอบผมพลายตรอบสมบัติเชียร์โยกหมกตรอตรงกาเมียนบานในกรูซาคีให้หนึ่งคณะปะปิจิจนมาสมองเอาคนเอาคนชราโลกปาสุขืนน้องกาบอกสลายอย่างบอกใบแกะตองปีจำนำการบอกรถทับบารบอกตรงนุ่งปิ้งจะพิมพ์ส่งเงี้ยมอกเนสไลเลสเทอรีวิ่งถ้ามูลละเฮ็ดมันตามได้ไว้ได้โลกปาสุขืนบานบอกสลายท่าวิมีนกาช่วยท่าตุบสกัดท่าช่วยขนมกากาเปียปีบอกกรมขนมปิ้งมันแต่จับเนี่ยได้บำพลางเปรย์เชื้อบำพลางปะทานเต้มาจับเนี่ยกาเปียปะจังมันไม่ท่าบอกกรมขนมปิ้งนักมันพอลปีจ้าปีกรมอกระติจนเอาอย่างนุ่งหรือก็อย่างมันจะสมเจอเนี่ยใส่เลยจุดเทอรี่ก้าวคนจมพูสมูระบอกบอมเบียเซ็ตลังเมนเทนนักพูดจมพูสมูไว้นี่รู้ค่ะทำไมเบียของคนตายได้เนื้อขนมประเทศกัมพูชีได้ประเทศกัมพูชีจิตความได้ยังมีคนเทียนอ่อนอ่อแต่การมองเพียงแค่สมาชิกนั่งตึกได้บอกคนไอแบบนี้วิธีจิมมอตนาเพียบรบกวนจนจิตทำไมยังตั้งนั้นจิมซ่าสำหรับเด็กยมแต่ยมจังออสไลอัมปีสมุนบอกคนไซท่าตาเมียนเอาไว้เรื่องอีกราวนึงกาได้กรมรบกวนไซจับยุคชนดักพวกไรซาตายยุคชนสลันเชียดต่างกาฟิลมีตะกุ้มหรือบอกไม้จีนแซ่ตึกปฏิทานต่างกันเหมือนกันจังนาปีกลายเรื่องนึงคือเชียร์เรื่องตายพวกเราลุยจ้ะทอมดารอดไงนี่โดยเชียร์โลกปังสุดเพิ่มบานเมียนกระสันจังท่าโลกอเล็กได้เชียร์เนี่ยสไนฮาร์ปริเชอร์ได้เชียร์ปฏิทานบุยดอปิเซ่นะแต่ก็สลันไปเชื่อการเปลี่ยนไปลองไอ้ฉันเต้นตระบานเกย์บันดังเจนปีไปโปรเตรุษไตเกย์มันจังเอาไอ้เนื้อเต้นบกเต้นมอดดำใบกับไปเฉยจังไปลองได้โลกอะไรกาเปียเนื้อเป็นอันมีโลกอะไรอันไปแล้วบางคลายแต่เจอเวียนลองบางสมราชใหญ่จังอันนั้นเป็นข้อวิอัดข้อไปเคลียร์เตะยุบไปชนทำไมได้สลันเชียร์สลันตะไคร้กรอนตายสลันหนังกาเปียปฏิทานข้อมาเชียร์รบกวนความเชียร์ตระบานเกย์จับตะตกดักโต้ดักโต้ดักปั๊บตบรูปีช่องยกยุบชนกันลุกโยตะแคงตกสั้นตกออกก้าสมรับลุกเอาช่วยกันดาได้หนึ่งกับบำพลันไปเชิญนั่งบำพลันทนเทียนทอมาเชียร์ทำไมน้อยน้อยผมเอาเมย์ผมเอาโน้ตเติมทานปุ๊บเตะไปเป็นนกจังยืนส่งดาวโต้ได้ข้าจมพัวกาบดน้องไปใส่แบบนี้ดาวโตได้ค่าจำพวกก้าวบำพลัดทนเทียนมนุษย์ได้ก้าวเบาหายริเชียร์ที่ทนเทียนได้จำร้ายมาเชียร์แบบนี้ให้ตระเกียบบำเพ็ญบำพลัดทนเทียนแบบนี้ยืนหนึ่งเหมือนคอนโทรลได้ให้สมดาวโตเขียนได้ค่าอย่างจะเอาคนชนะเนี่ยใส่เลนส์สุเทริกยงกุศลเนี่ยมักสุฟีวินได้ยงเนื้อแต่ละซาสมนวลนั่งเนื้อดอกได้ให้ยงสมเอาเนี่ยใส่สมไอสุฟีช่วยไปใจมาแตะตองนั่งการได้หุ่นสั้นอันมีการตุบสกัดแต่เลยกรมจุนแต่มองเต้เต้าเวียบ้านบำราพอลไปย่อยได้ดำใบบันไทยไปเลยจำเล่าดอกบักใบระบายลูกสะคืนก็โดยจีออนไลน์สเตอรีจะสมเอาอย่าโซฟี่ช่วยบันไทยไปเลยนึงเตี้ยดำใบกั้นแต่จุ๊บยื่นอันนี้โจทายธรรมดาที่ยื่นปีเนี่ยไม่ก้มแต่งแต่สาดข่าวหุ่นสั้นดำใบบังห้างอย่างปีกาปัดเนื้อคลองสุกุมไหมได้กับพงกะลังเต้าเวียเมียเต้าบุญนักบ้านก็ได้ลงไว้ครับบางเธอไอ้หุ่นสั้นตุบสกัดสอนจังแล้วบอกมาตุบสกัดจังบันเล่าอย่าปวดน้องเธอผิวเธอเพียงตามเปิดจัดน้องก้าบังพลายเนื้อสมบัติความจีบนี่จะสมจุนสุฟีเอาคนจะได้ไม่หนึ่งให้ก็จัง
มันแมนตรมเบาสายขยมเบาสบายให้ปลาอันเบลเดียดเต็มพูนสายจ้ะขยมเชื่อท่าบางปอนขมายยังตูเตียงแบบพบโลกนะได้กวาดเคยตึงเบอร์บอพูนสายสายเสร็จน้ำนี่คือดาวประจักษ์หนึ่งดาวข้อปีโกดาวบอขมายยังเปิดประกาศนะคือหลุดพูนสายส่งไปตะโกนเม่งกับสายได้พูนสายจ่อเจนเตอร์พูนสายปอดจีดพูนสายคิดตะก้อคือดังกรุบกรีตะก้อไหนอาตึงเบอร์ซับแบบยังแต่พูนสายกอดประพฤติหมกเลือกเนี่ยได้กรอนแต่ปัญจมาเตะกรอนแต่ปลรอดกรอนแต่อยู่บุญจนกอดกาปีปริธานต่างอันเนี้ยให้ปุกกอดเตอร์รองครัวต่างอันเนี้ยนึกให้คือจีตึงเบอร์ได้โลกพูนสายแม่แม่จีเมดักนอนบอกไม้แต่พูนสายคือกอดพลันตะไลบอกไม้ดำใบแต่ใจปะปุกบอกกอดลวกตรอบสมบัติบอกโดนตาเยื่อเยื่อเคยสลับเฮ้ยเราเสร็จเอาออกเนี่ยนะโดยบานรายรับทั่วขังเลยนั้นนำไปยกเสร็จยกตะกับไปเชิญลุ่มนำไปแต่ปวกกอดต่างอ้อนให้คือปวกกอดจริงจังหรือคนแสนคนแสนอ่ะหนึ่งเนี่ยไอ้ออกเนี่ยต่างอ้อนนุ่มบ้าเพื่อไว้บานแต่อำเภอจัดลุ่มไปลุ่มรายลุ่มสัตว์ลุ่มเอาไว้ก็ได้นำไปยกลุ่มเอากอดนำไปกอดตกอำนาจนั่งนำไปแต่ปวกรวยคืนปะปวกรวยกอดให้แต่งอ้อนนี่ให้ได้ยังบางองค์ยังได้ยังเคยสัตว์ไงแต่งอ้อนนี่ให้ได้ขมายังคำนะสมัยแต่ลูกอะไรแต่กวาดแบบแมนจิขมายพ่องคือกวาดสไลด์ทรัพย์สมบัติระบายเปรย์เชอร์ปาริธานนะจะต่ำร้อมยังจิขมายจิจนจิตขมายนี่แต่ยังมีจิตมีจะแต่ยังสไลด์อย่างน่ะเกจนจิตบอร์เต้เกนะเกเลาะบางสับไปยังต้องดำไปโจรวงกาพีปาริธานโลคนไซน์พราละไปสับไปยังดำไปแต่กำติกหรือก็ดังเกอเอาเจงไปกลายประเทศตกเอากะเอาชมวยตกเอากะเอาปะปุระบกวัดกับบัมพลายเพลย์เพรสเชอร์ลวดตามตายอำเภอจัดนั่นไงจังไห้บ้านปุ่ยยื่นในกลายประเทศยื่นไอ้ในยัยบ้านยื่นไอ้ท่าบ้านยื่นไอ้เบาะสบายประหลาดบ้านร้อนไงปัตย์บังปอนสระขมายคือกอดอะไรยัยใบบ้านเต้แต่งอ้อนี่คือสมัยบังปอนยื่นตู้เตียงแบบพบโลกอ้อยื่นเมื่อเคยตึงเวอร์บอลโลกคนไซน์โลกคนไซน์แมนจิเมดดักน้อมระบอกขมายเต้โลกคนไซน์คือเจมเมดดักน้อมแต่ยุ่นเลือกบรรทบดำใบตายเอาโลกคนไซน์นะเพื่อไว้เพื่อเติมเมียนบ้านปะปุ่ยในยมสบายยังสำคัญกาเปียประเทศขมายตกเอายุ่นแต่ปัตย์ไงนะจังหลกคนแสนแบบพลายจังหลกคนแสนเพื่อไว้ก็ยุ่นเหมือนเขาเลยสำคัญคนแสนยกอำนาจบังกราบขมายจับขมายสไนหาเกียรติกุกเพื่อตามใจอำเภอจัดเอาไว้ในจังบาลจากยำสมแต่ปนังเต้ปลุกไอ้บองปอกบาลไรรับรับเอาให้ให้ปุ่ยยื่นกบาลบรรเจงมาเตจีเรียงรอดไงได้เป็นสำคัญแต่ปุ่ยยื่นบรรเจงมาเตรอดไงนั่นคือสำคัญบองปอนสระขมายตากอดเราถวยจากไม่ครองกันนกเปล่าเลยนั่นไงบางกอดเคยประเทศยื่นกบงแต่มาฮอนตรายประเทศยื่นกบงแต่ฮันดิเพย์ตากอดเราถวยอย่างไม่จะเอาคนจังแต่เอาคนแจ้งซูฟี่ได้บานเบาใส่อย่างกระบอกบายจะพิจิการอ่อนนะสำหรับยังในจีปูรอดขมายังแต่งโจร่วมตามด้านอัมพีพัฒนาสังคมในกระปงการลำพิเศษคือตื่นเลิกการดักนอนรอดบอกรองมุมเป็นอะไรนี่ยังเคยการจับนะการจับตื่นเลิกอยู่จนกาเปียปะทานใบเนี่ยไทม์เตียนนั้นกิจกรรมทาปราปราในเฮรันปะเตียนเพลแรกรรมคือวิทุนทอนนะสำหรับปุกกอดอันนี้วิจิตโตกรดนะเธอให้ยังดังให้ทางคนสายนั่งบ้านหนึ่งประเนื้อเลยกฟอเลี้ยงเลยกฟอเนื้อสกมาอะไรเลยแต่ก็อังกากราวรถทาบิบายช่วยตั้งให้ทาเฉลยเฮรันปะเตียนเพียวแรกกันให้เจ้าคนสายในประเลยลุกเครื่องเงียนลุกจะกึศเทียงลุกจะไอ้น้องอ่ะน้องไม่จะวิ่งจะไม่ไกลนั่งตาลูกตาสกุลอาช่วยเบาใส่หลงอัดไทยเหมือนตะเกียบมาในลูกตาสกุลจะส่งจูนบ้าสมอคุณខ្ញុំជឿថាបងប្អូនមិនមានការងឿងឆ្ងល់ទេអឺជាពិសេសគឺលោកPhil Robertson ដែលជាប្រធានអង្គការសិទ្ធិមនុស្សអាស៊ី Human Rights Watch គាត់បានបញ្ជាក់ថារឿងអ្វីក៏ដោយជាពិសេសគឺថាការចាប់យុវជនដែលការពារបរិស្ថានហ្នឹងគាត់ចោលទាំងអស់ហ្នឹងគឺគ្រាន់តែជាឆាកលខោនហៅថាជាបាត់ចោតដែលចេះតែបង្កើតឡើងដើម្បីតែបំបត្តិសម្លេងយុវជនឬអ្នកដែលចង់ការពារផលប្រយោជន៍ជាតិនិងការពារប្រៃឈើក្របសម្បត្តិជាតិឲ្យប្រជាប្រដ្ឋខ្មែរទេណាបាត់ចោតហ្នឹងគឺថាជាបាត់ចោតខ្លាំងខ្លាចគាត់បញ្ជាក់ច្បាស់អញ្ចឹងតែម្ដងបើយើងនិយាយទៅតើអ្វីដែលហ៊ុនសែនចោទថាយុវជនទាំងអស់នឹងរួមគំនិតក្បត់ដោយការប្រើប្រាស់ហើយជាពិសេសគឺថាចោទថាការប្រើប្រាស់ថាវិការថាហេរញ្ញបទានភាវរៈកវាជារឿងមួយមិនត្រឹមត្រូវដោយសារអ្វី
ពីព្រោះថាអង្គការមេដាធម្មជាតិគឺចុះបញ្ជីត្រឹមត្រូវហើយជាពិសេសទៅទៀតហ្នឹងគឺថាបានធ្វើប្រតិបត្តិការនៅក្នុងប្រទេសកម្ពុជាដោយផ្ដោតលើការងារដ៏សំខាន់នៃថ្លៃធ្នូណាពិភពលោកគេទទួលស្គាល់ការងារនោះគឺការងារការពារបរិស្ថានខ្ញុំថាឡើយត្រឹមអន្តរជាតិសូម្បីតែអង្គការសហប្រជាជាតិប្រទេសខ្ញុំជឿថាប្រជាជននៅក្នុងប្រទេសណាក៏ដោយទូទាំងពិភពលោកអ្នកណាក៏មានគំនិតស្រឡាញ់បរិស្ថានដែរហើយអង្គការមេដាធម្មជាតិនេះនិយាយទៅបើយើងនិយាយអំពី objective កម្មវត្ថុឬថាគោលបំណងទិសដៅការងារអីអ្វីអ្វីទាំងអស់គឺថាការពារបរិស្ថានហើយការការពារបរិស្ថានសំខាន់បំផុតនៅកម្ពុជានេះគឺថាមិនអោយប្រឆាំងមានន័យថាប្រឆាំងឬក៏ថាទប់ស្កាត់ការលុបបង្លុបទន្លេបំផ្លាញឆ្នេរសមុទ្រណាការធ្វើឲ្យមានភាពកខ្វក់ឆ្នេរសមុទ្រការពារព្រៃឈើណារៀបរៀងឬថាថែរក្សាព្រៃឈើទប់ស្កាត់កុំឲ្យគេកាប់បំផ្លាញព្រៃឈើដែលប៉ះពាល់ដល់ជីវភាពប្រជាពលរដ្ឋប៉ះពាល់ដល់ទ្រព្យសម្បត្តិជាតិការពារសួនច្បារជាតិសួនជាតិគឺថាសពបែបយ៉ាងគ្រប់សកម្មភាពទាំងអស់ដែលផ្ដល់មកហ្នឹងគឺថាមានផលប្រយោជន៍សម្រាប់ប្រជាពលរដ្ឋកម្ពុជានិងសម្រាប់ពិភពលោកហើយស្របទៅនឹងទស្សនវិស័យរបស់ពិភពលោកទៅទៀតដែលគ្រប់គ្នាកំពុងតែផ្ដោតទៅលើការការពារបរិស្ថានដូច្នេះឥឡូវយើងឧទាហរណ៍ថាបើសិនជាអង្គការមេដាធម្មជាតិជាអ្នកផ្ដល់ជំនួយនឹងទៅឲ្យយុវជនទាំងអស់ហ្នឹងធ្វើការយើងចង់សួរថាតើអង្គការមេដាធម្មជាតិហ្នឹងបានលុយនឹងមកពីណាបើសិនជាមានជំនួយពីក្រៅប្រទេសផ្ដល់ថវិកាទៅឲ្យអង្គការមេដាធម្មជាតិខ្ញុំជឿថាគ្មានក្រៅពីប្រទេសសេរីទេគឺមានតែដូចជាសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបនេះឯងដែលផ្ដល់ទៅឲ្យសួរថាតើសហរដ្ឋអាមេរិកនិងប្រទេសសេរីទាំងអស់នេះជាប្រទេសភាវរៈកោយ៉ាងម៉េចហើយគេចង់បានប្រទេសកម្ពុជាអីហើយបើចង់បានកម្ពុជាចង់បំផ្លាញកម្ពុជាតើឲ្យលុយអីអង្គការការពារបរិស្ថាននឹងយកកំភ្លើងយកក្របបែកយកទៅទម្លាក់យកទៅបាញ់ហ៊ុនសែនជួលពួក missionary ពួកអឃាតករតែម្នាក់ពីរ sniper ម្នាក់ពីរទៅបាញ់ហ៊ុនសែនចង់ទេមិនបាត់ទៅហើយចាំបាច់ទៅធ្វើអញ្ចឹងធ្វើអីបើគេចង់បំផ្លាញកម្ពុជាគេចង់កំទេចកម្ពុជាគេចង់បានអំណាចពីកម្ពុជាគេចង់បំផ្លាញកម្ពុជារឿងអីដែលគេទៅការពារព្រៃឈើបើគេចង់បានកម្ពុជាព្រៃឈើទ្រព្យសម្បត្តិកម្ពុជាចង់ក្បត់ពីកម្ពុជារឿងអីដែលគេឲ្យលុយទៅឲ្យយុវជននឹងគ្នាធ្វើការក្រាន់តែមកគ្រប់មកពេលគ្នាតស៊ូលះបង់មិនមែនខ្លាយទៅជាមហាសេដ្ឋីអីណាដើរកាត់ព្រៃកាត់ភ្លៀងកាត់ភ្នំកាត់គ្រោះថ្នាក់ដើម្បីទៅហាមឃាត់ទៅមើលការពារដេកទាំងយប់ដេកទាំងថ្ងៃអត់បាយក្រហាយទឹកផ្សងគ្រោះថ្នាក់ក្របមានស្ពស់បាសេរពឹសសពបែបយ៉ាងយើងស៊ូមើលតើរួមគំនិតក្បត់យ៉ាងម៉េចអាហ្នឹងចំណុចនឹងតែមើលអ្វីដែលខ្ញុំដឹងគឺថាក្រៅពីមានការផ្ដល់ជំនួយជាផ្លូវការពីស្ថាប័នអង្គការអន្តរជាតិនិងប្រទេសដែលមានកម្មវិធីផ្ដល់ហិរញ្ញវិទានថាជំនួយខាងផ្នែកបរិស្ថានពីប្រទេសសេរីអង្គការមេដាធម្មជាតិក៏បានជួយការផ្ដល់បើតាមខ្ញុំដឹងពីដើមមកអាចថាមានពលរដ្ឋខ្មែរខ្លះដែលគាត់នៅក្រៅប្រទេសហើយគាត់ស្រឡាញ់ទឹកដីស្រឡាញ់ធម្មជាតិប្រៃឈើជាតិគាត់លើកទឹកចិត្តគាត់ផ្ដល់ឲ្យនឹងគឺជាការលើកទឹកចិត្តផ្ដល់ឲ្យជាភាសារបស់ពួកខ្មែរយើងនៅក្រៅស្រុកឲ្យតាមរយៈលោក Alex និងទៅតាមសកម្មជនផ្សេងផ្សេងទៀតដែលគាត់ចុះទៅព្រៃឈើគាត់មើលឃើញតាម Facebook ចឹងគាត់ផ្ញើឲ្យ100ដុល្លារ200ដុល្លារ300ដុល្លារដើម្បីធ្វើសកម្មភាពទិញបាយហូបចាក់សាំងម៉ូតូណាប៉ុណ្្នឹងឯងណាគឺអត់មានអីលើពីនឹងទេណាអានឹងខ្ញុំចង់បញ្ជាក់អញ្ចឹងតើថវិកាទាំងអស់ហ្នឹងយកយើងអាចចាត់ទុកថាជាថវិកាហិរញ្ញប្រទានភាពរកយ៉ាងម៉េចនឹងកើតហើយយើងទៅនិយាយចោទថាសកម្មភាពនឹងជាសកម្មភាពក្បត់ជាតិយ៉ាងម៉េចនឹងកើតអាហ្នឹងដែលយើងចង់ចោទសួរដោយឡែកហ៊ុនសែនវិញដែលខ្លួនខ្ចីលុយពីប្រទេសជិតខាងជាពិសេសពីប្រទេសចិនយកមក
ตึงสปีวุฒแต่อ้อนหนึ่งยกมอกเตรียมหนึ่งเพื่อบ้าปิจิปรอดไม่มันตึกาปีปรุงแต่งคือตัดดักเอากำลังตะเฮียนบริจาคอ้อนกันกับพลึงจงเงงจงงางมกบงกราบเนี่ยได้เตรียมเตี้ยและที่ปิจิตรปฏายพุ่นละพอกรรมกอปิจิปรอดได้ร่วมครุดอยอายุติทวรในคลีตาลกาปราประลุยจิตยกตือเอากองกำลังปราบปรักนงสกาวพิแบบนั้นอาจจะตุกพาจีตุกวื้อได้บัดจิตบานได้ดีอันนั้นถึงจังสูตือมหาชุนให้หนึ่งลูกลูกใส่ได้ลูกใส่แต่ว่าได้เลิกครั้งนี้ลูกใส่ติดดาลูกใส่สุพีนึงลูกใส่เทียรีนึกครั้งนี้นะอันนั้นยังอาจลายที่บานให้จิตประสาทวางพลกรวดยืนแต่เนี่ยดับเนี่ยกติจารณะยังกูกติจารณะเสมอมวยเจ็บลุยเดี๋ยวคนแซนกดยกบานปีการลุกจีดนะลุกไปเชื่อจีดลุกใส่เกงประวันสับไปจางต่อมาหนึ่งให้ยกลุยอันนั้นตื่นของการกองอองกระเร็ดตัวครูนความครูนรอบเมื่อเนี่ยรอทั้งไงเนี่ยรอทั้งไงคือท่านลุยจีดแต่ว่าลุยกับซูงกาปีจีดต่อมาย้อนตึกปุ่มอองกระเร็ดตัวครูนความครูนเนาะตาอ่านนั่งเชียร์ถึงเวิร์กบอทเชียร์ได้ดิยกเฮรันยูปตีนเชียร์ได้จีเนื้อเชียร์ระบบโบราณไหมยกเต้าผมแปะผมปอนนะกดกองกองอังกฤษระบบครัวหน่อยเมียนนู้นสระเด็กเจ้าหินลานนะลอยลานซ้อมตัวเรื่องตุ้มเนิบตุ้มเนิบอวบตุ้มเนิบตุ้มเนิบตุ๊กสำลับเนี่ยน่าตุ๊กกาเปียเนี่ยน่าโดยไล่ที่เฮียนตามปรุงแดงแต่โบชีเชียมสระชะใสสระโรคเตอร์ตัวที่เป็นบ้างสมโตสมกลุ่มใต้ถิ่นบุยไทยลาวคางยุ่งสมโตสมกัดเด็กบ้านเลยนั่งไงนั่งไงลูกปานสกุลเลือกบังเมงทาตากาเปียอย่างไม่ลูกใต้ปันใต้ลูกคนแสนกอดบ้านเยอะให้กีทากอดกอดกาเปียสันติเพียบเลยจะเห็นได้กาเปียสับไงตามปรุงประตูกอดกาเปียสันติเพียบสุดท้ายทำไมยังกาเปียสันติเพียบตั้งแต่ทำไมยังต้องชลุมินสังเครียมจมวยบอดเตะจะทางมวยหน้ายิ่งจำสมสูบลูกปานสกุลยังเหมือนมินชลุจมวยปฏิหน้าที่สับไงนี้โครงการหลอมกาเปียซ้อนตะเพียบเอาไว้ได้ที่สมมติเอาบางคนใช้คือทางของกราบเนี่ยได้ไปช่างหนึ่งตัวเพื่อเปล่าครุ่นบางกราบเนี่ยได้ไปช่างตัวเพื่อเปล่าครุ่นให้เพื่อครุ่นไอ้นกนกของนายบ้านนั่งให้ทางที่จุกใจเราบางคนใช้โดยไล่บางยื่นหนึ่งเยี่ยมปีกาคาเปียตะเพียบรอบนี้แค่เหมือนแม่นมืองี้สมมติตะเพียบกองตัวจีดหรือบางยื่นตีกับปัตตานีบ้านฉันยื่นเมียนจมลุ่ยจมวยยุ่นยื่นตัวไวไอ้ชนะยุ่นยึงมือกำลังกองตัวเกเมียนประมาณยึงมือซ้อมสับปีวุฒิหรือบอกเกเมียนประมาณพอยึงเมียนจุดลุ่ยจุดมวยไทยยึงเมียนกองตัวอากาศประมาณกองเดวีประมาณยึงโกประมาณสับปีวุฒิยึงยึงโกเมียนประมาณคุณก็จ้องไปเจอจังเลยกาปีมุนกาปีปีปอนผมใบกี่ฮาวทักกาปัดตรงเก่งประดับอาวุธเหมือนแม่สุนทรีมเต้มาสุนทรีมอ่ะไทยกรอนแต่แอปดับพรามเวียนประมาณแอปดับพรามเวียนแบบติงปีสหรัฐอเมริกประมาณเครื่องติงปีสวีเอตกริปเปนสรีตุ่มเนื้อมาเวียประมาณเครื่องวิฮอสับพรามเครื่องแต่และนสโลคไม้ตามมาเมาติดยึดตัวจิบแพ้ถ้ายังมีใจยึดตัวตุ๊กเก้ใบชื่อสังเครียมจะ full scale นะชื่อสังเครียมเฉลียนเปลี่ยนเปิดประกาศเมียนเต้รถกรอกจ้ากับเพลิงยังเมียนไอ้บ้านเคลียร์ตำหมักปลาปลาหนักปลาตุกเก็ตปลาดาวอวบสไลจุ่มเตี้ยส้มจุ่มนุ้ยปีปะเชียบรอดโรคเปลือยสมระเหมือนบานชอบสมรอมสุนครีมช่องช่องไปเจ้าท่าปะเตยืนกองตัวปลาไงปะเตยืนซาบิปลาไงเหมือนบ้านเมียนกบาลไหนลักน้อมเอาแต่ตรมตรึงโยกกิจโปร่งเปลี่ยนที่กรงปารีสจมูกหลุดทางโยกประเทศเสรีทั่วจิมัดออยบานรึงหม้อมโยกสหรัฐอเมริกาได้กูนโยบายองค์การสหประชาชาติจีบของไอ้เดี๋ยวยึงโยกบับจิมูลฐานใส่กระดอยขมิ้นประเทศนาเกียรติชลีเปียนยังที่ชิมจังประชาชนแต่เฮียนรอไงกองตัวรอไงได้ผมพลายจีดนี่บานตรำตายโยกมองสำหรับไม่ที่ไอมองกราบไม่ที่ไอ้ได้ประชามจองบานสไลเพียบหนึ่งเด็กที่วิเชียรธรรมไทยได้บ่เนาะบ้าน
จะเอาคนแค่ลูกปลาสักคืนยำจังเหี่ยมอกบอลไซเลสเทอรี่วิ่งเตะตองนั่งการจับในกรมอยู่จนปะปะทานต่างใบเนี่ยได้ทำไมนี่นะยังเคยทาสะกุมรบบานประกาศสมัยเมียนกาดอกเลนให้การจับอยู่จนยังทำไมนี่เป็นเหมือนเติมทำไมคือทาเมียนกาจับเชือกบันตอบยังอัดได้เคยเมียนจำนัดการน้องกาดอกเลนแต่เลิกกรมอยู่จนปะปะทานยังเตะเมียนแต่การจับมันท่ากรมอยู่จนได้โจรวงกาเปียปะทานหรือก็เชือกสกามจนเนี่ยในโยบายเตะคือเอาแต่เมียนสกามาเพียบจนมาชื่อชาหรือจีบการเปียปะทานเติมตัวในการทั่วตกบกมันนิ่งปีระบอกกรองหนุ่มปิ่นตัวใบสักกรมอันตรายเชือกเมียนการเตรียมเตี๋ยองการสืบมาดูกันเลยคือถ้าเตรียมเป็นกะดาเลงพวกกอดอย่างนาก็ได้ตายระบบกรงนุ่งเป็นกะดาเลงเจ๊ใบเชี่ยกะดาเลงครึ่งอกครึ่งจุดเดินอะไรดูจะท่องสลับยังดังให้ท่าท่องสลับคือจะขึ้นตะก้อสำหรับโลกอกงาอึ้งเหม็นจืดจะยังไม่จำนะชั่วโมงอึ้งเหม็นจืดจักโลกตาสกุลบ้านอึ้งเหม็นจืดบ้านจ้ะให้ดังโดยเจี๊ยกระเทียมตากระเทียมกินนะกระเทียมคือเจี๊ยบองประดับกระเม็นแต่ก็จำในขนมขนมสปามวยแต่ก็ลวกเครื่องยินจะก็เจียอันแต่แต่จิตตัวบังการดอกเลนแต่ตัวบังการพวกนั้นก็เจียกระดิจุนให้น้องมินกล้มกระดิจุนจะจานเตี้ยแต่ตัวบังการแล้วดอกเลนปันใต้สักการ์ดจุนเนี่ยโยบายหรือก็โยบจุนเนี่ยโจรมกาเปียปะละทั้งแต่ตัวในรองในกาเธอตกบกเหมือนหนึ่งใต้จำนัดการนั้นยังกำปองโชว์บรรจังท่ารับท่าปีบาร์บอกกรงหงเป็นนิดกำปองยินเจตนาเกินหนึ่งนะเกินหนึ่งจำนวนก้าวบ่สังคมอันตรายให้ทำไมติดก็ยังเคยงานบริษัทบานเจนวิทยาการมวยจังก็ได้คือมันชกเนื้อรอการประดอจมหนุยพวกอเมริกันเมียนโกลการมวยคือวิทยาการนองการประดอจมหนุยช่วยการเปียไปลองแล้วคือเตี้ยมันชกเล่นเมียนการประดอต่อเตี้ยให้สำหรับโอนเมียนจะบอกอย่างนั้นได้จะสมเจอสิทธิ์จ้าคนบองสำหรับสมมูมวยนี่สำหรับคุณวิชยมจังไปเงยจังปีนอติกราวเรื่องแต่ทาจุ่มนุ้ยรบองกาสาบเกียร์ชิดช่วยมาคนแสนดำไปกาเปียไปล้องปีบันพัดไปล้องของอ๊อฟไทยเลยกับปันตรังนี้เพียคือเชียร์กิจการย่อมมอลอารามรบโอเคแต่ฟลอกช่วยมาใครติดบัตรจุ่มนื้อได้ทายมียางที่คุณครูทาตั้งมีนเอาไว้นอติกราวที่น้องกาจับอยู่กับจนในไทยราชาปฏิทานได้เป็นมินดาวซาตายุวิจารณ์ได้ทายราซาปาริธานนี่คือจีเนียจีเจิ้งตัวตึงก็น้องกาได้เกจุ้งโดปรีจุ้งโดปาริธานจุ้งโดตัดดอกชุ่มวยตัดไตเตี้ยได้ที่ตรึกกาหยกลอยดับใบโจรหับไปต่อพลุนจังจับยุวิจารณ์ได้กาเปียปาริธานวันพวกอัลเปอร์ดับใบมีนอกกาฮันโลรือต่อสัมปทานกันไหลได้อันใหญ่ทานโลชีตหรือโลพอมาชีตโลสัมปัตชีตตอนช่วยกับดาวเนนี่จ้ะนังติติปีติใบเตี้ยตาให้เอาไว้บ้านเดี๋ยวฮอนไซน์ตะบานตอนเล้งช่วยกระเงียนหายจับอยู่กับจนได้สลังประเทศเชียดนังทอมเชียดดักก็ตายซาไปช่วยกระเงียนแต่อ๋อนุ้ยคือเจี๊ยฉันนั่งไปหรือบ่ฮอนไซน์ช่วยกระเงียนแต่อ๋อนุ้ยเป็นแต่เล้งน้องเหมือนฟรีแต่บอกสิข้ามด้านเนี่ยพวกกระเงียนคือเจี๊ยเนี่ยโต๊ะบอดจีดเนี่ยต้องประหารชีวิตให้ไว้บ้านเจียฮอนเซนเตอร์ดอกเล็กจังตั้งแต่มีการดอกเล็กดอกโลนามวยในปีกร้อยช่วงทางบองทองเครื่องยิ้มยังบ้านไหนคะในปีกร้อยเครื่องยิ้มนั่งให้มีการดอกเล็กติดน้องฮอนเซนลูกตามเหมือนเช็คมาบ้านไหนถ้ามีการดอกโลนามวยดอกจีมีการโดยทางท่านนี้ไอ้บ้านทางในขนมวยไทยหรือมุชนาตะบองประมาณแต่ไม่ด้วยกึ่งจังในขนมฉบับนี้เป็นมดหรือว่าฮอนเซนกึ่งจังรถไงยังการทางปลอดเชี่ยวรถหรืออยู่กับชนได้สลันเชี่ยวสลันตึกได้โดยเชี่ยอยู่เวียนรีได้เชี่ยวรถธรรมดาครั้งใต้ตึกส้มหรือก็อำเภอเนี่ยเอาเนกะดอกเลงปกดอกเลงสว่างไม่หรือก็ลวดก็ประมาณแกของกราบจับจองวิ่งดำส่งไปแต่ขมิ้นตัวมุ้ยได้มีขมิ้นสมัติเพียบน้ำต่อไปก็เกแต่ก็ได้เกแต่มัวขมิ้นเอาชื่อได้ตรงบ้านแต่งอ้อมนี่สำหรับก็คือเพียงเคยทำวิจิตรแต่เขาเตรียมปั้นไตตลอดมาวิ่งยังตลอดมาเคยทำฮันไซน์ปราบบานไปมนุษย์ได้คลายไปแค่เพราะทำสำหรับเนี่ยเจ็ดน้องสำหรับได้มนุษย์เกมเมียนการศึกษาพวกบ
បើគេស្លៀកពាក់ឯកសណ្ឋានគេមិនទៅបង្ក្រាបស្ត្រីធ្វើបាបស្ត្រីដែលគ្មានកម្លាំងស្មារតីនឹងទុនខ្សោយដែលមិនអាចបន្តដៃបានផងហើយនឹងទៅមួលក្តិចក្មេងនោះបានទៀតគឺមានអារម្មណ៍ថាខ្មាស់ហើយអ្វីដែលធំជាទីបំផុតអ្នកដែលស្លៀកសម្លៀកបំពាក់ជាឯកសណ្ឋានជាប៉ូលីស7មករាអីជាដើមចា៎មេរបស់គេមិនទាំងខ្មាស់ផងរឿងអីកូនចៅខ្មាស់ចំណុចនេះហើយខ្ញុំចង់បញ្ជាក់ថាប៉ូលីស7មករាឆ្លប់សំដែងអាកប្បកិរិយាឆក់ប្លន់បរដ្ឋដូចជាកាលនោះកញ្ញាដារាវីចាមានការកោះគូមតិត្រូវបានពួកនឹងគេឆក់យកកបោបនាងទៅហើយយើងមានទាំងផុសតាមថតបានទាំងមានឃ្លីបវីដេអូទៀតផងតែគេប្រកែកចំចំណុចនេះហើយដែលយើងសូមប្រកាសថា7មករាប៉ូលីស7មករានេះគឺជាចោរ7មករាតែម្ដងដែលយើងសរុបថាជាចោររដ្ឋបតីទាំងក្រុមតែម្ដងប៉ុន្តែអ្នកល្អសូមគុំតាមខ្លួនចំណុចនេះខ្ញុំសូមបញ្ជាក់មួយទៀតត្រង់ថាហេតុអ្វីបានជាគេដោះលែងមេគ្រឿងញៀនហេតុអ្វីគេដោះលែងឃាតករនៅពីក្រោយការដោះលែងមេគ្រឿងញៀននិងឃាតករគឺមានការដោះដូរលុយកាក់ព្រោះទោសមួយនេះទោសប្រហារជីវិតតែតែយើងមិនមានប្រហារជីវិតគឺមានជីវិតក្នុងពុកហ្នឹងរឿងដែលសំខាន់ទៅជាងនេះទៅទៀតនោះគឺឃាតករកាលណាបដោះលែងឃាតករវាបានចិត្តហើយព្រោះអីវាចប់គប់មិនបានយូរហើយវាត្រូវបានដោះលែងបានន័យថាវាសម្លាប់មនុស្សគឺមានផលប្រយោជន៍អញ្ចឹងវានឹងបន្តសម្លាប់មនុស្សបន្តទៀតអញ្ចឹងត្រូវតែមានការប្រុងប្រយ័ត្នហើយអ្នកលក់គ្រឿងញៀនលក់គ្រឿងញៀនអត់មានទោសត្រូវបានដោះលែងអញ្ចឹងគេនឹងបន្តលក់គ្រឿងញៀនទៅទៀតត្រង់នេះឲ្យបានថាអ្នកគ្រប់គ្រងអ្នកដឹកនាំគឺបំផ្លាញជាតិចា៎អញ្ចឹងដូចអ្វីដែលអូនស្រីលេងសុធារីបានមានប្រសាសន៍នោះស្មើនឹងបញ្ជាក់ថាច្បាស់ជារបបក្រុងភ្នំពេញទទួលបានផលប្រយោជន៍ពីពួកក្រុមអក្រិតជនអស់ទាំងនោះហើយចាអរគុណច្រើនអូនស្រីលេងសុធារីខ្ញុំសូមងាកមកសូហ្វីវិញសូហ្វីបើសិនជាមានសំណួរចង់ចោទសួរទៅលោកប៉ាសុខឿនក៏សូហ្វីអាចចោទសួរបានដែរកុំអង្គុយញ៉ាំចា៎ follow លោកប៉ាសុខឿនបានបើកបេះដូងយ៉ាងទូលាយទទួលយកទាំង3នាក់ក្នុងការចោទសួរថ្ងៃនឹងច្រាមតតមកចាំសូមជួយដើម្បីថាអង្គលេខទូរីក៏អាចមានក៏ត្រូវតែសួរដែរព្រោះគាត់ថាថ្ងៃនេះគឺថាបេះដូងគាត់បើកទ្វារចំហតែម្ដងចា៎អាហ្នឹងហើយម៉ៃក្មេកខ្ញុំចង់សុំឆ្លើយបន្តិចមិញម៉ៃក្មេកគាត់ថាហេតុអ្វីបានមានតែគណៈលក់គ្រឿងញៀនហ្នឹងគឺថាអត់ចាប់ដាក់គុកចាប់តែអ្នកដែលប្រកាសពីប្រជាជនខ្ញុំសុំបន្ថែមបន្តិចទេអ្នកដែលលក់គ្រឿងញៀនហ្នឹងគឺយើងអត់ចង់និយាយពីអ្នកដែលលក់កប៉ិកកប៉ុកទេយើងចង់និយាយពីអាមីមេគ្រឿងញៀនក្រាក់ក្រាក់តែម្ដងណារឿងអ្នកដែលគ្រឿងញៀនធម្មតាដែលអត់មានពាក់ព័ន្ធនឹងខ្សែស្រឡាយពួកកូនក្បត់ជាតិដោយពួកហ៊ុនតូឬក៏ពួកហ៊ុនសែនអុកចាអីពួកហ៊ុនសែនហ្នឹងគឺគេចាប់បានហើយដែលយើងមិនឃើញក៏ប៉ុន្តែអាមេក្រាក់ក្រាក់នៅពីក្រោយនេះនៅដូចយើងបាននិយាយរៃរាប់អំបាញ់មិញដូចទីមេគ្រឿងញៀនដោយហ៊ុនតូក៏ដូចគ្នាហ៊ុនសែនក៏ដូចគ្នាអញ្ចឹងក៏មេគ្រឿងញៀនដ៏ធំមួយដែលហ៊ុនសែនក៏បាននិយាយថាម៉េចលួយតែគាត់បានមកពីលក់កឆាកឆាគ្រឿងញៀនពីហ្នឹងអាហ្នឹងដូចតែគ្នាហ្នឹងឯងហ្នឹងឯងដូចអញ្ចឹងហើយបានគ្រឿងញៀនក្នុងស្រុកខ្មែរសម្បូរហូហៀណាសម្បូរហូហៀអត់អាចទប់ស្កាត់បានទេទប់ស្កាត់យ៉ាងម៉េចបានបើអាមេគ្រឿងញៀនអាមេកន្ទ្រីងមេក្បត់ជាតិមេឃាតករមេចោលប្លន់បាក់ណាមេចោលប្លន់អំណាចឃាតករហ៊ុនសែននឹងជាមេគ្រឿងញៀនដ៏ធំមួយហើយហ្នឹងអនុញ្ញាតឲ្យជួនឲ្យចិនយកទាំងលុយខ្មៅមកពីចិនយកមកធ្វើអាចារ្យចោលៀងលុយខ្មៅក៏ខ្វក់ក្នុងប្រទេសខ្មែរទូទាំងប្រទេសអារឿងទាំងអស់នេះហើយអ្វីគឺមិនអាចរកដំណោះស្រាយឲ្យបានទេដោយសារហ៊ុនសែនហ្នឹងឯងគឺជាមេម៉ាហ្វាធំជាងគេនៅក្នុងស្រុកខ្មែរហ្នឹងឯងណាយើងនិយាយបច្ចៈតាមមាត់ចឹងទៅមិនបាច់ចាំនិយាយច្រើនទេព្រោះអីលាយរ៉ាពួកអុកញ៉ាឲ្យវាច្រើនហើយដល់យើងមិនដែលមានទៅពេលណាទៅតាមរឿងអុកញ៉ាហ្នឹងយើងតាមណាតាហ៊ុនសែនមេកន្ទ្រីងហ្នឹងយើងតាមមេកន្ទ្រីងហ្នឹងយើងកើតគាត់តាហ៊ុនសែនចេញមួយអាមេម៉ាស់ចាទាំងអស់ហ្នឹងណាក្រោមហ្នឹងវាបាក់ទៅឯងហ្នឹងហើយអញ្ចឹងខ្ញុំសរុបមកវិញមេគ្រឿងញៀនធំនៅពីក្រោយគឺហ៊ុនសែនហ្នឹងឯងនឹងគឺតកូលហ៊ុនសែនហ្នឹងឯងដែលនៅពីក្រោយអញ្ចឹងហើយបានតែមេគ្រឿងញៀនបន្តបន្ទាប់ដូចជាអុកញ៉ាអុកអីហ្នឹងអត់អាចមានជាប់គុកបានជាប់តែអាបន្ទាប់ទូហ្នឹងឯងនឹងអាចជាប់គុកចាអញ្ចឹងហើយបានគ្រឿងញៀននៅតែបន្តមានបន្តទៅទៀតចាអរគុណចាអរគុណច្រើនសុភីខ្ញុំសូមទោសលោកស្រីធីតាខ្ញុំចង់បន្ថែមទៅលើសំណួរហ្នឹងបន្តិចបន្ថែមជាពិសេសគឺបន្ថែមទៅលើអ្វីដែលលោកស្រីសុធារីនិងលោកស្រីសុភីបានបញ្ជាក់គឺថាពិតជាត្រឹមត្រូវ
តែខ្ញុំចង់បន្ថែមទៅលើចំណុចមួយទៀតឲ្យបងប្អូនយល់កាន់តែច្បាស់អំពីភាពជាអ្នកដឹកនាំរបស់ហ៊ុនសែនក្នុងនាមគាត់ជានាយករដ្ឋមន្ត្រីដែលអាងថាជាបរិសុទ្ធខ្លាំងណាស់ដឹកនាំបាន40ឆ្នាំកាន់អំណាចតាំងពីទសវត្សរ៍80រហូតដល់ឆ្នាំ2021នេះហើយគាត់អួតក្តែងក្រែងថាគាត់ខ្លាំងគាត់អស្ចារ្យអីហ្នឹងបើយើងមើលអំពីសមត្ថភាពគាត់គឺគាត់មានសមត្ថភាពអីក្រៅពីការចាប់ប្រជាពលរដ្ឋស្លូតត្រង់ដែលអ្នកទាំងអស់នឹងធ្វើការត្រឹមត្រូវហើយអន្តរជាតិគេទទួលស្គាល់គេគ្រប់គ្រងចាប់ពួកទាំងអស់ហ្នឹងយកទៅដាក់គុកសម្រាប់ទុកតថ្លៃនយោបាយពីបរទេសទេហ៊ុនសែនគាត់អត់មានសមត្ថភាពអីផ្សេងទេគឺធ្វើបាបខ្មែរគ្នាឯងដើម្បីទុកសម្រាប់ទូទាត់និងដោះដូរនយោបាយជាមួយនឹងពួកប្រទេសសេរីប្រទេសផ្សេងៗទៀតដើម្បីការពារប្រយោជន៍ផ្ទាល់ខ្លួនហ៊ុនសែនក៏អត់មានចេះធ្វើអ្វីទេគាត់ចេះតែធ្វើអានឹងដើម្បីមានលេសសម្រាប់ពុនជាអំណាចរបស់គាត់ពីមួយអាណត្តិទៅមួយអាណត្តិអានឹងបងប្អូនឲ្យយល់ណាហើយការដែលគាត់អាចធ្វើអញ្ចឹងទៅបានដោយសារអ្វីដោយសារតែពលរដ្ឋខ្មែរយើងស្លូតពេកអ្នកដែលនៅក្នុងប្រទេសស្លូតបងប្អូនពលរដ្ឋខ្មែរយើងគឺស្លូតណាស់នាំគ្នាសំងំអញ្ចឹងបានគេបានចិត្តពួកខ្សែបានចិត្តខ្លាចនឹងបន្តនយោបាយចាប់ពលរដ្ឋខ្មែរយើងដែលមានមនសិការជាតិតែហ៊ានចេញមុខតតាំងដើម្បីការពារប្រយោជន៍ជាតិទេណាគឺអត់ទេពួកខ្សែអ្នកខ្លាចទេហើយពេលដែលមានវិបត្តិនយោបាយធ្ងន់ធ្ងរការគៀបសង្កត់ធ្ងន់ធ្ងរឬនៅពេលដែលអំណាចរបស់គាត់កាន់តែទន់ខ្សោយខ្លាំងគេគៀបគាត់សឹងលៀនអណ្ដាតស្ទើរតែខ្ញុំគាត់ដោះលែងអ្នកទាំងអស់ហ្នឹងសូមចរចាទីដោះលែងអ្នកទាំងអស់ហ្នឹងដើម្បីទូទាត់ពួកប្រទេសសេរីគេអត់ចង់មានបញ្ហាទេអ្វីក៏ដោយដែលយល់ឃើញថាមានផលប្រយោជន៍ផ្ដល់សេចក្តីសុខឲ្យមនុស្សតែក្តីច្រើនក្តីគេទទួលយកបានទាំងគេតែចង់ឃើញមនុស្សរស់នៅដោយសុខសាន្តនេះជាទស្សនៈរបស់ពួកប្រទេសសេរីហើយរឿងដែលសំខាន់គឺយើងជាម្ចាស់ប្រទេសយើងបណ្ដោយឲ្យហ៊ុនសែនធ្វើបែបនេះអ្នកខ្លះគេនិយាយទៀតថាមកពីយើងមានមេដឹកនាំបពប្រឆាំងឧស្សាហ៍ចេះតែរត់ចោលស្រុកមិនមើលភូមិគេនៅក្នុងប្រទេសបានជាប្រជាជនគេងើបឡើងឈរតវ៉ាយើងចេះតែរត់ចោលស្រុកអញ្ចឹងបានហ៊ុនសែនធ្វើអីបានស្រេចចិត្តខ្ញុំចង់បញ្ជាក់បងប្អូនថានៅភូមិមិនមែនប្រជាជនឬមេដឹកនាំនៅក្រៅស្រុកទៅធ្វើបាតកម្មទេគឺប្រជាជននៅក្នុងស្រុកជាអ្នកធ្វើបាតកម្មណាខ្ញុំចង់បញ្ជាក់អញ្ចឹងហើយភូមិក៏មានអ្នកនយោបាយជាច្រើនរត់ចោលប្រទេសដែរណាលោកស្រីអង្គសាធុជីក៏រត់អត់រួចណាដោយសារគេចាប់គាត់ទៅពេលគាត់មកប្រជុំបើកអង្គសភាថ្ងៃដំបូងក្រោយពីការឈ្នះឆ្នោតហើយឥឡូវនេះគឺមានថ្នាក់ដឹកនាំអ្នកនយោបាយសំណាងរៀបមួយចំនួនដែលរត់រួចហ៎ឥឡូវនេះគឺបង្កើតរដ្ឋាភិបាលក្រៅប្រទេសហើយពួកគាត់ក៏ពុំធ្វើការយ៉ាងស្និទ្ធស្នាលជាមួយនឹងលោកស្រីមូសុខួរដែលជាថ្នាក់ដឹកនាំកំពូលរបស់គណៈបក្សសង្គ្រោះជាតិអញ្ចឹងយើងចង់សួរថានៅភូមិការធ្វើបាតកម្មរាល់ថ្ងៃនេះគឺមានការផ្លាស់ប្ដូរគឺដោយសារប្រជាជនគេក្នុងប្រទេសមិនមែនអ្នកប្រៅប្រទេសគេអ្នកធ្វើទេស្រុកខ្មែរយើងប្រជាជនមានទៅឯណាអ្នកការពារអ្នកស្រឡាញ់សង្គ្រោះជាតិនៅរាប់លាននេះណាយើងមិនមកធ្វើហើយខ្ញុំចង់បញ្ជាក់មួយចំណុចខុសគ្នាណាអ្នកនៅក្រៅប្រទេសភូមិអត់សកម្មដូចអ្នកក្រៅប្រទេសខ្មែរយើងនៅក្រៅប្រទេសទេណាបងប្អូនមើលទៅការតស៊ូមតិការសពបែបយ៉ាងសម្បីធ្វើបាតកម្មក៏ពួកយើងទៅជួយដែរឃើញទេយើងសង្កត់ជួយលោកបានសង្កឿនសំទោសខ្ញុំសូមកាត់តិចអញ្ចឹងហើយខ្ញុំចង់បន្ថែមថាហ៊ុនសែនក៏មានសមត្ថភាពអីទឹកនំទេអ្វីដែលសំខាន់សំទោសលោកបានសង្កឿនយើងនៅក្នុងប្រទេសគឺយើងមានភាពទន់ខ្សោយយើងអត់រួមគ្នាដែលបន្តឲ្យហ៊ុនសែនយកខ្មែរឆ្លុះត្រង់ធ្វើជាឧបករណ៍នយោបាយធ្វើហៅថាជាចំណាប់ខ្មៅនយោបាយរហូតមកដល់ពេលនេះតែចាប់អ្នកស្លូតត្រង់ការពៀវផលប្រយោជន៍ជាតិដើម្បីដោះដូរបាទសូមអគុណសូមជួយបាទសូមអរគុណសូមជួយសូមអរគុណច្រើនលោកប៉ាងសុខឿនចាអរគុណច្រើនត្រង់ចំណុចកន្លែងនេះខ្ញុំចង់ចោទសួរទៅលោកប៉ាងសុខឿនវិញដោយលោកថាអ្វីៗគឺបងប្អូនក្នុងសុខខ្មែរយើងគឺគាត់ត្រូវតែងើបមកធ្វើ
ធ្វើការតាត់បាត់កម្មដើម្បីទៀមទាអអ្វីដែលគាត់ចង់បានណាប៉ុន្តែបងប្អូនស្រុកខ្មែរយើងគាត់ថាហ្នឹងហើយគាត់ចាំតែថ្ងៃណាមួយឯងចាំតែពេលអ្នកនៅក្រៅប្រទេសចូលចាំតែលោកសំរងស៊ីហ្នឹងហើយឥឡូវយើងឃើញបងប្អូនខ្មែរយើងនៅក្នុងប្រទេសសឹងតែគ្រប់គ្នាទាំងអស់គាត់ខ្លាចគេតើយើងមានវិធីយ៉ាងម៉េចបញ្យលឲ្យគាត់ដើម្បីឲ្យគាត់ងើបមកស្រុះគ្នាតើមានឱកាសណាមួយដើម្បីឲ្យគាត់មករួមគ្នាមិនបាច់ចាំអ្នកនយោបាយមិនបាច់ចាំអ្នកក្រៅប្រទេសតើធ្វើយ៉ាងម៉េចដើម្បីឲ្យគាត់យល់ដឹងច្បាស់ខ្លាំងហ្នឹងគាត់អសូរយកពេលវេលាណាត់គ្នាជួបគ្នាដើម្បីចេញមកតបបាទចាសូមអញ្ជើញបាទខ្ញុំសូមអរគុណចំណុចនេះខ្ញុំចង់បញ្ជាក់ថានៅពេលដែលយើងគ្រប់គ្នាស្គាល់តួនាទីរបស់យើងតួនាទីរបស់យើងគឺជាអ្វីយើងគឺជាពលរដ្ឋម្ចាស់ប្រទេសយើងគឺជាម្ចាស់ប្រទេសយើងជាអ្នកក្តាប់វាសនាប្រទេសក្នុងដៃរបស់យើងមិនមែនថ្នាក់ដឹកនាំរបស់គណៈបកណាមួយម្នាក់ជាអ្នកក្តាប់វាសនាប្រទេសជាតិនៅក្នុងដៃរបស់ពួកគេទេគឺយើងគ្រប់គ្នាគឺយើងគ្រប់គ្នាជាអ្នកសម្រេចមានន័យយ៉ាងម៉េចមានន័យថាបើយើងគ្រប់គ្នាឧទាហរណ៍ថាយើងឃើញគេឈ្លានពានប្លន់ទឹកដីប្លន់ដីផ្ទះសម្បែងប្រជាពលរដ្ឋដែលជាជាតិសាសន៍យើងមិនគួរអោបដៃឈរមើលរហូតដល់ការប្លន់ដីនឹងធ្លាក់ដល់ខ្លួនយើងបានយើងជឿចាប់ទេយើងគ្រប់គ្នាត្រូវមើលចេះមើលប្រព័ន្ធសង្គមរួមចេះមើលអំពីការជឿចាប់រួមចេះមើលអំពីប្រយោជន៍រួមរបស់ជាតិចេះមើលទំនួលខុសត្រូវរួមសម្រាប់ជាតិទើបយើងធ្វើការសកម្មបើដេកចាំថាគេប្លន់ដីរបស់អ្នកនោះមិនប៉ះអញផងអញអត់ខ្វល់ទេគេចាប់ដីអ្នកនោះដាក់គុកអញអត់ខ្វល់ទេគេបាញ់កូនអ្នកនោះចោលអញអត់ខ្វល់ទេមិនមែនទេបើយើងគ្រប់គ្នាយកប្រយោជន៍ជាតិជាធំយកបញ្ចក់សង្គមជាធំយកមកដាក់ក្នុងខ្លួនគឺឃើញថាការប្លន់ដីធ្លីជារឿងអយុត្តិធម៌សង្គមមួយដែលយើងគ្រប់គ្នាមិនអាចទទួលយកបានដូច្នេះយើងត្រូវតែងើបឡើងតស៊ូទាំងអស់គ្នាការពារទាំងអស់គ្នាអ្នកទាំងអស់នោះជនរងគ្រោះទាំងអស់នោះគឺជាសាច់ជាឈាមជាខ្មែរតែមួយយើងមិនអាចទទួលយកបានទេយើងត្រូវតែការពារគេសម្លាប់លោកឈុតវិធីជាអ្នកការពារប្រៃឈើយើងត្រូវតែការពារយើងត្រូវតែរួមគ្នាប្រឆាំងរោគយុត្តិធម៌អ្នកសម្លាប់គាត់អ្នកណាជាអ្នកនៅពីក្រោយរោគយុត្តិធម៌ឲ្យគាត់តល់ទៅបានចាប់ពួកអក្រិតជននឹងយកមកកាត់ទោសឲ្យបានយើងស្រឡាញ់ប្រទេសជាតិយើងស្រឡាញ់បរិស្ថានយុវជនរបស់យើងត្រូវការពារប្រៃឈើឥឡូវគេចាប់ដាក់គុកយើងគ្រប់គ្នាអ្នកណាក៏ស្រែកថាស្រឡាញ់បរិស្ថានដែរប៉ុន្តែពេលដែលគេចាប់យុវជនដែលការពារបរិស្ថានយើងនៅបិទមាត់យើងស្ងាត់ស្ងៀមយើងអត់ស្រែកបើយើងចាប់ទុកថាព្រៃនឹងជាព្រៃរបស់យើងជាព្រៃដូនតារបស់យើងជាទ្រព្យសម្បត្តិជាតិរបស់យើងទាំងអស់គ្នាយើងមានកាតព្វកិច្ចដូចគ្នាក្រោកគ្នាឡើងទៅ100អ្នក10000អ្នក10000អ្នកឲ្យផ្អើលគុកឲ្យផ្អើលសាលាក្រុងឲ្យផ្អើលផ្ទះហ៊ុនសែនឲ្យផ្អើលស្នាក់ការគណៈបកប្រជាជនទៅមើលហើយទៀមទាឲ្យគេដោះលែងយើងការពារពួកគេថាចាប់នឹងខុសហើយយើងស្រឡាញ់ការពារយើងស្រឡាញ់ប្រៃយើងគ្រប់គ្នាយើងគ្រប់គ្នាអ្នកណាក៏ដឹងដែរថាទ្រីភាពលឹមមិនណាជាអ្នកកាប់បំផ្លាញប្រៃឈើយកចិញ្ចឹមគ្រួសារហ៊ុនសែននិងការពារបកប្រជាជនយើងហេតុអីក៏មិននប់គ្រាប្រឆាំងទៀមទាឲ្យតុលាការរាល់ថ្ងៃឲ្យប្រព័ន្ធស្ថាប័នរាល់ថ្ងៃត្រូវតែអនុវត្តចាប់ទ្រីភាពយកមកដាក់គុកតាមច្បាប់លំនាចាប់ដាក់គុកតាមច្បាប់កុំខ្វល់រឿងហ៊ុនសែនជារដ្ឋតើហ៊ុនសែនហ៊ានទេហ៊ុនសែនហ៊ានការពារអក្រិតជនទេដែលគ្រប់គ្នាចាត់ទុកទ្រីភាពថាជាអក្រិតជនអន្តរជាតិទទួលស្គាល់យ៉ាងច្បាស់នោះថាទ្រីភាពជាអក្រិតជនហេតុអីបានជាយើងនៅស្ងៀមនឹងហើយខ្ញុំចង់បញ្ជាក់អត់មានមេដឹកនាំពិឋានប្រអិនណាអត់មានមេដឹកនាំបកប្រឆាំងពិឋានព្រះណាមកជួយបានទេបើយើងគ្រប់គ្នានៅអញ្ចឹងអត់មានទេខ្ញុំចង់បញ្ជាក់ឲ្យយើងមើលទៅប្រទេសភូមាលោកស្រីអង្សានស៊ូជីគាត់មិនមែនទៅធ្វើបាតកម្មទេគាត់ដេកនៅក្នុងគុកតែប្រជាពលរដ្ឋគាត់ក្រោកឡើងគាត់មានមនសិការតម្កល់ប្រយោជន៍ជាតិជាធំគាត់យកលទ្ធិប្រជាធិបតេយ្យ
ร่วมสำหรับครูซาผู้กวาดสำหรับอนาคตประเทศชาติระบอบผู้กวาดโดยเฉพาะร่วมขึ้นต่อสู้ระบายเลือดที่ประเทศไทยในการปรับสิทธิมนุษย์ในประเทศผู้มีเยอะก็โดยขึ้นได้กิจกรรมเรียนสังคมชีวิตลูกประเทศกัมพูชาในกรุงประเทศสงฆ์ลูกประเทศซามแรงซีกวาดบานประเทศให้ถังกวาดออกตั้งในเชียงประเทศเลยยังในเมียนประเทศปะในกรุงประเทศไทยก็ยังมันร่วมขึ้นต่อสู้เตรียมตีระบบยุทธช่วยยังตื่เอาไว้ได้อาเธอบ้านคือปรวจมากรุ๊ปนี้ตรายแต่ดำข้าวประโยชน์ชีวิตถูกเทียนตะตัวข้อตรรวมยกเรื่องชื่อจับระบบชีวิตสักระบบยืนบกกลมันเนี่ยครัวซามันเนี่ยดักครุ่นครัวยืนเทียนในเย่เทียนเพื่อสกามาเพียบเทียนถ่าเทียนริกุลเทียนประช่างกรุ๊ปนี้นั่งตื่นยืนอายผมรับประเทศบ้านเป็นต้นปันดังติดสมุทรจิตสมองไงจังสุธาอัดลื้อสไลด์ยังไงพี่ไม่เคยอัดลื้อสไลด์ไงจังประเจ้าตาแม่การไม่ลื้อโซลานบางจังจำส่งไทม์จำรู้มือแต่ลูกปางสะเคืนจะน้องน้องจำไล่ระหว่างลูกปางสะเคืนน้องได้แต่ตัวน้องกาจับสักการ์มจุนกาเปียปาร์ท่านกระโดดจีสักการ์มจุนเนี่ยเนี่ยนายกไปยื่นแตงกัดสมกอลคืนฮุนเซนกัดแตงจับปุ๊กกอดให้แต่ได้แหลกขั้นจมูกน้องสะกุมอันตรจิตตาเบียกงปุ่งแต่ชอบมันจังบางห้างอย่างเคยท้าลูกคนสายก็จะเม็ดดอกน้องได้ปุ่มเมียนจะกระไดถลายทนุน้องปุ่มนัวเขาตื้อหรือก็ยังน่ะตาไกลนึกเลยลูกปางสะคืนจุยเบาสายมันแกะทันติดหัวกัดเอาตาควัดเดินจับสกรรมมาจนมาโยบายหรือก็สกรรมมาจนไปท้าบางไม่ยึดระยะขั้นจมูกนึกสักกลุ่มมาเรานึกยังก็สมกอลขึ้นกับลองเมาส์นะจะสมใจลูกปางสะคืนบาดพิการปัจจัยคุณผู้ชายยังกอดอดเมียนสมัครเพียบอีกจำนวนประเทศตรมตรายเทียกอดเหมือนเมียนสกเรย์สไลท์นูนงเลียมเชียร์มนุษย์ดุจกีเลยไอเทียนคุณดีเจดีตรองไอ้นี่ชิมูลหันมวยได้คุณมันกอมโตรคนใส่นะสมัยตะลุกคุณมันนั่งเท้าก็คุณเท้าไปชิมูลที่คนใส่คนใส่นะแล้วไงแล้วคุณจังไปจังจังน้ำส้มโซ่มันติ๊กเก็ตกัดบนนั่งกับเอาไอ้ทาคู่มาอาเปลแล้วไงเหมือนได้เท้าสมได้ก็เหมือนได้เท้าดูมีอยู่รอดทำมันเตยจีช่วงเท้าแต่ชั่วโมงเท้าแต่คนใส่คนใส่เด็กมันท่าชื่อสมได้มันท่าใส่ซับแบบอย่างไปซะก่อนมันเมียนต่ำไรเอาไว้ได้เอาขยมกรุบแจงสมัติพีบแจงกรำสารตัวยื่นมันคือจีโยโย่กรอยปีเมียนจุ่มดูจมูกหนึ่งถนัดนอกอันตรายชีวิตก็ลองเตยคือคนใช้ตายตายทุกเกี่ยวท่าขณะปะพิชิตชนตายกีตายจับซ้ายกีตาซ้ำเปิดตีนมาอยู่บ่ายจ้ะคือดูจิตดอเลยเนี่ยตูนะยังเคยยังก็ลองมองดอเลยลูกหลงชนผู้บองหลงชนกดจอดปุ๊บประมาณดองเลยนะลูกกำสักฆ่าลูกมอมสนองดูก็ทรมจอดปุ๊บนะกีดอจอดปุ๊บจอดประมาณเชียงเต้ก็ดอเลยตื่นนะดอกเลงมันอ่านอายุชุนยืมมวยจุ่มนวลพอจอดคุกให้กี่ดอกเลงมนกาผมนัดจังเตอร์นะเฮ้ยเนี่ยมีช้างนะพี่เอาท่าซ้ำเปิดตีนหรืออยู่บ่ายนกเปลี่ยนลายพวกถนัดนอมชีพแสงเปลี่ยนลายสารอเมริกถนัดนอมสารอเมริกหรือถนัดนอมสักกุมารอกไอจอดเตอร์ทุสนาเกิดกรรมที่ไอเมียนกาจอจานี่จังเตอร์ก็กี่ดอกเลงจังเตอร์เมียนในท่าระบบคนไซน์บางตัวโดยเฉพาะกราวปีกาเอาเลงมีนกาบางตัวโดยเฉพาะจมนุยทางในเศรษฐกิจประมาณ50เลียนมา100เลียนปี100เลียนเกี่ยวกับจอบทางปีกาจะได้สำหรับช่วยรัฐบาลครบถ้วนเป็นภายในคู่นโยบายเซ็งเซ็งนี่ที่เรื่องมวยได้ยืมบ้านเคยก็ลองมองจะย้อยย้อยใส่สักชามก็ได้แต่คนไซน์เราแต่บรรทอนในยุบายหนึ่งไอ้ยื่นมันไอ้บรรทุกปฏิสไลบานที่เราเปลี่ยนกิจธุรกิจหนึ่งพวกคิดกระทาเอาไว้ในกิจธุรกิจอย่างไรนั่นคือเมียนประโยชน์ต่อปฏิกรรมปุจิคือสำคัญคือท่าเพื่อยื่นหนึ่งชุบกับสำหรับนี่จับจองนี่บานมือหรือแยกไอ้ไอ้ลุยมือยื่นเทียบบานจุดไหนเรายื่นเทียบแต่เอาไว้ได้วิอัครคือท่าคนไซน์มันเจ้าเนื้อพุทธบทดอกครับดำไปโยกชีดสักล้วนไอ้ทวีจีจุ่มนุ่ยนโยบายชีอปกรสำหรับทวีนโยบายทวีบาปชีดสักล้วนไอ้ดำไปบ้านอำนาจนเรศาอำนาจหนึ่งตึกเอาไอ้บอร์ตีหักไปโดยชีบอร์ตีกีสลันชีดสักยืนล้วนเชียงชีดสักล้วนไอ้
ปลี่ยนทุบบาพนไซน์เนี่ยทุบบาจิตสักลุนไอบอร์ดตีไปที่กินเนี่ยมอสมอจุยดอกเลนจิตสักลุนไอให้เอาด้วยตัวพนไซน์ปัดหายมาพูดกันมือตรงนี้ยืนจิตไม้ได้ยืนมีนอารมณ์ตัวไม่ได้เข้มร้อนได้จับสู้กันโซฟีชื่อดูจังมีนจังสมนุ้ยแต่ถ้าอัตเต้ดึงเทรีกอดสู้ต่อโซฟีมีนจังสู้ไอ้สมจุนเจียปีตองไฮนั่งบินเพลย์ยังนั่งไงนั่งไงจังปเจียลูกปางสะเคือนมาดองเตี้ยจังสังกัดไกลเนี่ยมาดองเตี้ยตั้งไงปุ๋ยยมยมเคยลูกสะเคือนกอดบ้านชลายบ้านหล่อให้เป็นแต่ตอนบ้านเป็นเจียธาตุมีเอาการหน้าได้อาจเอาโปรรอดยิงยกไปเปลี่ยนกอดเงือบมาช่วยคืนนำไปเธอปฏิกรรมเอาก้าไกลน้ำมวยปุ๋ยกอดทากอดจำรองจำรองจำแหละนะดักน้อมรองจำเนี่ยได้กลายเป็นเต้ยนั่งไงยังจังเอาลูกปางสะเคือนนั่งจังปเจียเพื่ออย่างไม่ดำไปกอดเงือบเมาสโลคเนียจมูกเนียจ้ะบาทสมอคุณคิมกฐาโอกาสในกาเกราโชมีกรุเปลโนเปลนายบางพูนกรุปเนียโยประยาชีพดักครองครูนกรุปกรุปเนียชุบกัดอมปีประยาต่อครูนรอไงหรือครองปฏิยืงมีปัญหาทุ่มทุ่มจ้าวนะแต่เราเกราโชรุคนี้เตรียมเตี้ยดอกสายปัญหาโดยเฉพาะปัญหาการนี้ปัญหาการศึกษาปัญหาประคายทิพย์ปัญหาสุขาภิบาลปัญหาอายุติทัวสังคมปัญหาปลอมไดทลีปัญหายุ่นอันต่อประเวณในโครงปฏิกรรมพื้นที่ปัญหาตึกใดกลุ่มใดตรงปัญหาจุดอันต่อประวิจันปัญหากับพลายไปเชื่อปัญหาปุกรลุยยี่ตือรอบรอยจุบปุกเนื้อขนมประเทศระบาดเยอะอุจจาระนักได้กลัวเตาแต่ร่วมกับลังนี่ที่มวยคือเตากัดอมปีพาวประโยชน์เชิดหายจุบรุ่งเอาอัญญาโทตัวตู้กระจายเจี๊ยบแซ่ระบาดคนใส่เลยยืนจังมานยุติทอสุขุมบางคนเคยเนี่ยตุลาการสับไทยอย่างไรบางกรุ๊ปเนี่ยลังทาปัญหาตุลาการสุขุมเรื่องทางปกป้องยุติทอสุขุมเชียร์ปกป้องมวยแต่เพื่อยืนชี้จับมันอาจจะทุเรียบบ้างอย่างนั้นก็ด้วยอย่างนั้นแหละคำชื่นชังมันท้าปะประชังมันท้าปะประชีจุนคือสับแต่ปีบ้ารุ่นเลิศลูกน้องปกป้องยุติทอสุขุมสับไงปกป้องได้กรุ๊ปเนี่ยอัดมีนเนี่ยนะเฮียนตีลอยสมงอมโยกมือรู้ปฏิปตักปฏิปตักรู้ตรดอกชาวเอาแต่กรุบยิ่งเจ้าจังไปเจ้าทางบาลสันจิปุรัตยึงเกิดอมปีประโยชน์เชียร์กรุบกรุบเนี่ยโดยเชียร์สักเกะออกกะได้ยึงตรึงเงือบไหลคือมีกรุบปิดมีกรุบปิดลอยซาปัญหาปฏิรบยึงมีรอบรอยจมูกได้กรุบเนี่ยกำบงแต่รู้เนื้อหนึ่งร้องสมเพียรได้เชียร์บรรทุกมวยเชียร์จมูกงูมวยดอมุ่นแต่กรุ๊ปนี้รู้เนื้อเหมือนบาสก์เรียงรอทั้งไงอันนี้เข้มจังไปเจ้าจังคือท่ามันไปโรคไม่ดักนอมหมกปีนาติกาลายืมกรุ๊ปนี้จะชื่อจับจะเงือบล่างไม่ดักนอมมีไหนไม่ดักนอมมีนุกรุ๊ปที่กันไหลยืมกรุ๊ปนี้อาจจะไม่รู้หรอกพัดโลกเทียนสามเรียงซีพัดโลกเทียนกำสุขาก็ยืมคุณไม่ดักนอมมาไหนโดยเนื้อปฏิพุ่มมีมีนเมดักน้อมกระดาปะไปช่างนามันเนี่ยตื่นดักน้อมไปชี้จุนตามตะม่อนตามภูมิตามกรุบที่กันไล่ผู้เกจิเมดักน้อมระบบคลุ้นผู้เกจิเมดักน้อมประเทศผู้เกจิมาจากประเทศผู้ชนะเกตระแต่มาจากกาหรือคลุ้นไอเรียบจอมตึกดาวสกรรมมาเพียบระบบคลุ้นไอสำรับประเทศชื่อระบบคลุ้นกรุบขี้ยังเคยยังปะอยู่วันนึงผู้อาหรับก็โดยขี้เหมือนแม่การเจงปีเมย์ดังนอนปะไปช่างสิคือปีไปเชี่ยวประวัติสมัยได้จีเนี่ยมองก่อเต้าชี้กับลังจอละก้อนของการพลัดโดเป็นลูกคือเนี่ยดังนอนประช่างหนึ่งตัวโจรวมจมูกเนี่ยมองก่อเต้าชี้ผิวจีซ่องเรียกของการพลัดโดเอาไว้เอาไว้คือไปเชี่ยวประวัติเนี่ยหน่วยโยบายคือทัวร์การดับใบบ่มร่างบ่มปิ้งช่วยบ่มกรุบบ่มแทงช่วยจุ่มรุ่ยอ้อยสำหรับบ้านเล้ากู้บ่มนองระบบประชีพรอดบ้าประชีพรอดยื่นกรุ๊ปเนี่ย
ยื่นดังการชื่อจับยื่นดังถ้ายื่นจังบ้านเอาไว้ก็ปัตย์ยื่นเหมือนเพี้ยนเพื่อสกามาเพียบเนี่ยในยุคปลายนะอาช่วยเอายื่นบ้านสมัยนุกในสุบรรณระหว่างยื่นบ้านจะเอาคนละลูกปลาสุขืนเนี่ยขึ้นจังบังไว้สมบูรณ์นั่งเหมือนเต็กเตอร์เอาในสมบัติไทยจบยมสมบัติไทยมันติเจนั่งไงนั่งไงขจมบ้านทราบลูกปลาสุขืนกดบ้านไรรับปรับเอาให้กดบ้านปรับยี่ห้อให้ทากือจีเอากะได้ปลดรถยังรวมเรียสายเมื่อกี้คือแต่ไม่เงือบจะมาต่อว่าไอ้คิมจองบันเทมแต่บันติคือเอากะได้บังโอนรวมเรียสายเมื่อกี้คือเบียนกรุบรถไงซกได้กรมสตรีคลาหันนั่งกรมสตรีไงซกได้กอดกันมาต่อว่าดำไปเตรียมเตี้ยเอาดอกเล็งกรมครูซากอดได้เนตตัวเหมือนเนสกาอันนี้ให้คือจีเอากะได้ยังรวมเรียใจมอกช่วยชุมชนทั่วการปฏิกรรมเตรียมเตี้ยเอากอดเอาเกตดอกเล็งกรมครูซาดอกกอดนี่คือจีเอากะมุ้ยนะได้ยังอาจจะรวมบ้านบ้านเส้นจะบองพระองค์เกิดทางเฮ้ยมาดังเจ็บเปล่าบ้านรวมคลีบานเงือกคลีมาดังอัดจะอัดมีนเฉาะกะมีนเปล่าได้เติมมีนออกกะได้เติมเงือกมาวิอัดมีนแม่ท่าอ๋อสอกเสียบใจมารวมคลีเธอการปฏิกรรมแบบใบมวยอ่ะอันนั้นยังไปบ้านเราเปล่าแต่แล้วเนี่ยคือจีเปล่าเลี้ยได้สตรายยังได้กดเธอการต่อว่าจะเรียงรอแต่เนี่ยนี่คือจีออกกะได้หรอได้บองพระองค์โจรวมต่างออกคลีอย่างโปรอย่างไซอย่างเมย์อย่างจักรมาจะทานต่างออกไปโปรกอดจีเนตโตนโยบายก็บ้านขบวนเจี๊ยดก็เหมือนบ้านโดยทางขบวนเจี๊ยดโดยคนแสนได้เกจจำการนี่นั่นจังเต้คือจีเอากาดอลอสแบบบางปอนซูส่งโจรวมถึงออกเนี้ยดำใบแต่บางห้างสักดมดำใบแต่บางห้างสายยื่นสลันยึดทิพย์จิตตะไบยื่นสลันซ้ำแต่เพียบยื่นสลันยึดแต่ท่อแต่ออนุ่งห้อยคือจีกาได้ยื่นไอโจรวมบ้านถึงออกเนี้ยจากคนจันจากคนจันโซฟี่เป็นแต่นั่นไงดอกใบแดงลูกสุขึ้นก็โดยจีโซฟี่บ้านบ่อสายคือจีกาดักเพื่อนในสมาร์ทได้หรือบ่บางปนปวดขนาดเยอะในขนมสระได้ก็แต่งแต่ส่วนในสมนุนนี่ได้ได้มาปุ่ยยื่นแต่งออกเหนียจากคนจันให้ขยมก็ส่งเงียบมาออนไลน์สุเทรีเป็นยื่นเงียบมาประเทศบ่อเยอะแต่ตอนหนังกาเปียปะท่านหนังกาจับเตลเลือกสกรรมจนปะท่านหนึ่งยังดังให้ข่าวบอกกรงคุ้มเป็นแตงไตเลือกยกบอกดีเย่บางห้างในขนมกาบไซหรือก็โลกคุณแซงก็ได้ท่าปุ๊กกอดสลันเนี่ยปะท่านปุ๊กกอดคือท่ากอดแตงแต่ท่าเจนมอนดีเย่ท่าดูที่สมัยคุณแซงบอกกาเปียเปรย์บ้านกัดกอเจ้าบางคนมีนจำไหมก็บรรใต้ยังแต่งก็สมกอลเคยท่าก็แต่งแต่อาเมียนกาเออท่าบรรดาอีเอาปุ๊กกรมอกกระดิจนจะนุกกับบังพลายเพลเชอร์ให้ตีปีแกเตอร์น้องปาริธานตัวมีแต่ลบบ้างให้จำนักได้สำคัญได้กลมปูแต่ก็ได้กับกุ๊กน้องประเทศกัมพูชาเยอะคือบรรดาอีเอายุ่นเนี่ยมาจูอาจูนงมันเน้นแต่ครัวซาแต่รัวปอนครัวซาบ่อยยังเกิดเกี่ยวเต่านะมาไงมาไงมันดังประมาณเต่าลิมุมาไงปองไงมันดังประมาณลิบในตุกนมได้จับบังโฮโจตะนงไปเลยแต่ไม่ไอโปรักมายังซีพักนงเต้กูทำเวียทุ่นทั่วบังพักให้ยังเคยสำนองคลายปิยุนเรือจันเตอร์อากาศสำนองอะไรเป็นกรองเตี้ยยังเคยให้ปลื้มสมองแต่มาลองตาจะไม่กลายน้ำมุ้ยได้ประชดมาหาท่าอันนี้คือจะกาเปียตามยงตามสำได้หรือว่าหุ่นแซนก็โดนเจียมันไตรหรือว่าคนแซงแต่ถ้าแต่งแต่กวาดพวกกวาดนังกาเปียปริธานนะพวกกวาดนังกาเปียประเชิญนะเจ้าสมรามทองพลาสติกสบายจังกลายนิ่งเข้มสมเมอประกุลนิตินิตาเออองค์ไซเลนสิทธิริจะสมจุนจ้าอาคมจำพวกบองในสมโนมวยนั้นเปียธาปริธานนักสลังปริธานนักกาเปียปริธานนักตัดติบมพอดจับเนี่ยในกาเปียปริธานเป็นประกอบโยตึงหนักกบอาไว้กันอ๋อนี่คือเจียวพิซาบอกหลงคนสายนึงคลอปราวพิซาการปีจำนวนสายสับชนามนึงก็คือจีเมคไมค์หอมก็คลอปราวพิซาแต่เลิกนุ๊กได้ก็จำจัดตุกจำจัดเตอร์สำหรับนึงก็ทานในไอ้นึงคือเขาสละท้อยโยเตเรียนโซ่บอกจำสำหรับจำจังอาจำมาเนี่ยจำนวนนึงก็จีพิซามวยเราไปรู้อย่าไปรู้แม่นไอ้สลังปาริธานก็ปนใต้เนี่ยได้กาเปียบริคันเติร์บ้านโยเติร์สำหรับเกปราตพิซาแต่เกเหมือนอันวัตเต้โดยพิซาทาเกอันเจนเติร์บอมพลื้อแต่ถ้าเนี่ยเติร์บอมพลื้อตลอดเอาเวงเต้บ้องอัดมีนี่คือเติร์บแต่จับพบโดยที่พิซามุ้ยแต่เกนี่เกทาเนี่ยไอ้เติร์บเอาแต่ก่อสร้างถ้าเนี่ยแต่ก่อสร้างการเป็นโปรตลอดเอาเวงเต้จะนอนโปรตยูแต่เรียนต้องเป็นก่อสร้างพวกที่โยเติร์สำหรับเจ้านี่จีเปียไปแต่เกทลอปราตั้งปีสายสดชนะมนเกโยมกปราดอดได้ดอดได้เนี่ยสมัยทำไมนี่โปรธาเจ้า
คนสั้นนักเล็กมวยจุ่มน้อยตรังท้ามีนมนุษย์มีนอายุประหารขย่มนักอายุชราจริงขย่มเลยจองจำปรากฏการณ์แบบนี้คนตายคนสั้นยมบุปราในขนมยุคเอาไว้สมัยไหมแต่พวกก็สนับมันโยนที่เพียสามวยท้าอันเชิญแต่ของคลื่นคือจีก้าจับแต่ดักพวกได้เหมือนจำไปปรากำลังบันไดข้าห้างแต่ของคลื่นยังแต่เด็กคนไอ้ยอดตกต่างดอกนั่นก็ร้อนแต่ปราบเจ้าฉบับจังมดหนึ่งขย่มเด็กเย้คือยังมีแต่ต่างตุ๊กแต่ยางแต่อ้อได้ก็ลองมักอีกคนจังโดยฉะนั้นยังครองแต่ช่องเด็กเยธาสกังแบบชนสนครูเชียดแต่งอ๋อพวกก็ระดับตัวไว้เขาเพ่ก็ปนแต่ครองแต่ธาพิซามวยได้ร่นแสงตั้งแต่มาบำพลันสกังแบบชนหรือกับปะสังครูเชียดเราในการรวมเลี้ยนั้นคือก่อนมันตอนตกเจ็บเองภาษาไอเต้มาไปท่อนเทียนรบกับสังกูชีตในแต่เมียนรู้รบกับในเป็นตัวเตียงปิดครบโลกหายคือที่จุ่มเนื้อจัดมวยสงสัยแต่พวกยืนก็มีจุ่มเนื้อจัดแต่ให้แต่ไม่ประเทศกองปุจิมวยตรงมูลหายขยมอาเมียนออกการุนเนื้อโรคซีหายเมียนออกการปัจเนกมาค้างบ้านในมาค้างก็เลยเพื่อเรื่องอัตมาในยมตวัดชีตประมูลยกพกความระดับคนไอ้ตั้งให้ไอ้บางจิตเข้ามาจอมจุ่มมวยในสังกูชีตตะเกียงเลี้ยโดยฉันในคอนไซน์เมียนเทพให้มันได้ทางสมัยแต่ปรัดกองเมียนเอาดำปฏิได้ปรัดกองชื่อชาเรื่องนโยบายนั่งปฏิชีตได้ขยังจังประกาศเรื่องนี้ปรับแต่ดอลสตรีถึงอ้อแต่เนยจุ่มวันหนึ่งขนมปฏิกรรมเกี่ยวกับโยธาดาวซาแต่เยอะสลันก้อนสลันทนเทียนทอดจี๊ดสลันสมบัติจี๊ดสลันปฏิจี๊ดหายยังจังเอาไอ้เมียนรัฐมนตรีดักน้องดักอ๋อหายมีสุขีไลท์โน่ดักน้องประเทศดักน้องกับเพื่อกิจกรรมดักเตะดักชนะจังยังสมรจักได้เลยเลิกเล่นนโยบายรวบโกนระบอยเยอะทมทมหายอันนั่งตัวบ้านตัวเนี่ยตีในขนมประเทศระบอยพลุนคนใต้บางขย่มมันโจรวงแบบดีเต้อันนั้นก็โกนระบอยขย่มหนึ่งคล้ายเชี่ยถึงเชี่ยระบอยบอระเตะได้เหมือนในขนมประเทศระบอยขย่มขยมสมบ่อตลับแต่วันอัมพีปาริธานแต่ยุ่นรอบเต็มจังปีขนมตักหายเปะป้อนจมวยนิ่งสมได้รบบ่แม่คิดตะกอนอีกน้ำบ่ความบุบเราจะสปรัมเราจะสับบุญกดทลับแต่เปล่าพิซานี่ฉันกรองแต่เปล่าพิซาเต้เรื่องสะอาดมันสะอาดกดมันได้ควาเลยเอาไว้ได้บองปอนประชีพบรอดทำไมเคยห่างตะโกรบบ่ฮอนไซน์ดังยุ่นจังปีขนมตักเมื่อเติร์ดดูเชียร์ของเพิร์ฟนะนี่คือเชียร์บอมนอหรือว่าปวดรถแต่งอ่ะคือเนี่ยแต่คนใส่หนุ่มเองมันดันที่ทำปวดรถทำไมสอบยุ่นจิตใจแบบพอดดูเช่นได้ต่อแต่ปราบให้ในการมวยนี่ดำไปบนต้นจัดหรือว่าปวดรถเอาแต่บอชนาวเอาปุ๊บไปเวลาบอชนาวจิตมันได้ปนแต่วางเป้าส่งกับเพลค้ายุ่นคือเชียร์แบบจ้าชีวิตหรือว่าคนใส่แต่ตุ๊กจังขนมไอ้คนใส่ไปเลยกับไอ้บ้านรถทั้งไงนี่จังยุ่นคือเชี่ยเนี่ยเป็นเกียร์มาค้าเติมเมื่อก่อนใจหรือบอกแก่บัญชีการหรอการได้เราเอาไอ้ยุ่นเราเตี้ยคือจิตการของพันธุ์เนี่ยแต่ตามการปัดฮอนไซน์บันเรียบจอมได้หรือตีกันไหลสำหรับกับตัวยุ่นแต่ออมนู้นรู้จักเธอหนึ่งแต่เยอะไอ้ดีเจบ้านคือดาวซาแต่เมียนพ่อตั้งหนึ่งตึกตามแต่ลองมาสไตล์สไปตาเนื้อกระด้างกระด้างชั่วหรือลายที่เหมือนต้นบัตรของซาหรือเราตึงตึกสไตล์สไปตาเรียบต้นพวกเตี้ยเอาไอ้เรียบจอมประกอบตึกสักรัชนาสมปองในการรุ่นนั้นระบบยวนบานยางตุกกรอนเยิ้มเติร์กบอลแต่เมื่อถ้าให้เอาไว้บางจีเรื่องร่างแต่งอ้อนนี่เรียนกับเนื้อเลือดเตะขมายระบบเยิ้มรุ่นยวนจังบานเตะขมายเอาไว้ดันเรียนเล็บบานซึ่งสมพอดคือขมายกับดาวนี่เรียบจังให้นักการจังปีขมายกำปุจิกล่าวได้เรียนบรรจุปูรถบอกเก็บเบี้ยเหมือนเดิมนั่งเป็ดในเนื้อฉลามหายเมดังน้องระบบเบี้ยมาปองก้าสหกรมกรุ๊ปดำบอลต่างอ้อมแบบให้พร้อมแข่งตรงตรังนี่คือจิบจีรุปมวลหรือปะยวนแดนเล็กยอกองบัญชีกรองโดยฉะนั้นยังเตยย่อยรุปมวลเนี่ยปึ๊บมันทราบล่างหน่อยปึ๊บบ่าวยังสลังโกนเยิ้มจังเอาโกนเยิ้มมีอนาคตเดินทางไงกร้อยจังเอาโปรเตกองบัญชีคือจีรุปโกนเยิ้มมันต่อไปเยิ้มจังยังเตยดังท่าเมย์หรือบอกเก๋แกอดมาเต้แกไปจูนโกนช่างปวดรอดบอกแกเอาเหมือนนั้นแกทำไปจูนปวดรอดมามุนแกทำไปมาเมาตามใจจ้ะยังเงาตัวนักเนี่ยมั้งตีมวยนำไปกับเอาที่เจ้าท่านในโยบายแกโยโควิดมาบังมกยังปราโควิดเว้นโดยเนี่ยคือแกบังอดอาหารยังดอกซาโควิดยังเงาดำไปต่อว่าโรคอาหารเว้นนึกไปไหนเงา
โรคอาหารให้ตาให้ไอ้ไม่ก็มันเงือบโรคสักเสรีเพียบหนึ่งเป้แต่โรคสักเสรีเพียบบองปอนคลาดยัยในกระใบบองปอนกู้เชี่ยสังกูบอมร้ากาเปียตู้เต็มโปรเต้ในจังบ้านเต้ตามใบกระมอยคลาดยังส่งน้ำอารมณ์ปองทำไมแต่งอ้อตรลับตะเมินหนึ่งเป้แต่ยังกับปองแต่หายปะตาปวดรถทำไมตาสังกูเชี่ยมีประมาณเนี่ยได้ห้าหลังบัตรตั้งบัตรได้แบบนี้จังอาตุกหุ่นสายเทอร์มาตัดตัวเนี่ยต้องอ้อนั่งอ้อได้เลยตีจ้าตามไปกับเอาครั้งเติร์ตล็อกเสมอกับไหลนุกตามไปกับเอาไอ้ไพ่คลาสเติร์ตล็อกเสมอโกนระบายเยอะตาเยอะสลายโกนเยอะไปหมดทั้งไงตรงแต่ยำใบหรือถ้าเราสลายก็ทั้งไงอนาคตระบายเวียบางสลายก็ทั้งไงอนาคตระบายเวียกลมร้องจำแม่นาแต่งอ้อยังเติร์ตแต่งแม่ได้พิการโดยคนไอยังเติร์ตไต่กับนกยีสนาจีดเยอะไฮนึงประเทศจีดเยอะไฮนึงโกนเยอะในครัวไอ้หมัดได้มันเม้นตั้งแต่ใดมาร้อยมันเม้นตั้งแต่มีได้ไปพบโลกไต่หมัดได้เติร์ตไต่ชกาเพลย์ในมินบลาของไอ้โกนตาจอนป้ามันจังเต้จุนจีดบอร์เต้คือจีมินนำไปมาไต่สองขาโกนยังอยู่ไหนนะครับจ้าเอาคนจ้าเนี่ยโอนไซเลนสุดที่รีเดบานบอกไซอยากบอกไปมีเนี่ยคอมมันมือระหว่างบองโอนเยอะกดบานทางเจเนี่ยบอมพลังการเกี่ยวกับย้าเนี่ยกาเปียการเกี่ยวกับตัวจนปีกาไอกระจ้าเอาคนจ้าขย่มกระจังเอาสมจุนลูกปลาสุขื้นบันท้ายตาลูกมินจังบันท้ายมาไว้ไปเลยน้องแทนเจเต้แต่ตัวหนึ่งไว้แต่แต่ไซเลนโอนไซเลนสุดที่รีบานบอกไซอันปีเดทางเกสหลังปาริธานนะโดยแต่สมดุลขย่มบานซูเติบโอนไซเลนสุดที่รีมันมันนะก็เป็นใต้บรรดาอย่างยุ่นนะมาบรรสลกะสมน้อยโดยแต่ชมเรียบรับมันหนึ่งจังคือท่าโอ้ก็ยังเคยนึกเราแต่ปีเรื่อยๆสมน้องฮะคือท่ายังปลื้มปลื้มสมัยมองเวียมันทอมด้านะให้มันดังเกลียดเปลี่ยนนั่งนึงหรือมุกโน่นนึงมันไงประมาณประมาณรอยเต่าเนี่ยกาเปียปะในท่านกระกงกระดิ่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 งนะยุ่นกระดิ่งกระดิ่งกระดิ่งนะเคยยุ่นก็มีเรื่องลิมก็มีเรื่องเลี้ยงมั่วยังซีอตอนไตรเต้ไตรโยนจำอ่ะจันจันยังส่งใจลูกตาเขี้ยวมาอ๋อส่งลูกตาเชิญสุดท้ายที่ตาไปเป็นเลี้ยงยังแล้วจันได้เลยมาจ้ะส่งใจมาในบ้านเลือกจะหน่อยนั่งเขี่ยมกระทาเขี่ยมความตะลือเรื่องป่วยจูนน่ะเลยลืมจากตึกนั่งดักมาไงรอโปรยเต่านั่งลืมปืนสมบัติแล้วจังแล้วไอ้จังจังไอ้เจ้าแล้วนั่งมันดีดีแต่ก็ยังเป็นยามเซตรัยคนยังมาจังรอมเป็นแต่แล้วนี่ยังกระตือขมายังเปิดกันนะสมัยแต่ดาวกล่าวข่าวใครกล่าวสุขุนที่หนึ่งมาบ้านพ่อเจ้าสมรอมยังพับไอ้พับตะลีไอ้ลีนูไม่ใช่จิตสักบอลที่ตัวที่เพื่อยังด่าดิไซน์นะอันนั้นยังยี้ตุ่มเลี้ยมตุ่มรอบจุดเนื้อขมายังไงนั่งไงจังว่าเพื่อชิดซ้ายยังนั่งเบียออนทอยจังไงอันนั้นเขี่ยมาฟังกันจังไงเพราะนะเรื่องนายฮุนไซน์ทลายนี่บางคนมันเบียดไอ้ชาวเต้ดิซาดูเชียร์ลูกฟิลล์เบิร์ตสันก่อนไปจ่ายจังก็ทำตู้ได้ผมฮุนไซน์ปากกาคือตู้ใครใครผมวาดแต่ฮุนไซน์การถักลวนบูชีใส่สระชีมสระไอ้อะไรไงนึงไงคูปประมาณใส่สักชั่งไอ้ประมาณชั่งกี่กี่รุ่นเตืออะไรโจ้สระยวนหนำไปหนำดอกจีดไอ้นักใส่สมบูใส่สมบูชั่งไหมหนำไปโรมดอกจีดใส่ใส่กี่นึงอันนั้นก็คลายคลายโอ้โหสมัยนึงคนใส่นานมีคำนั้นจังนะก่อนหน้าที่ยังมันไปยังไงนั่งไงเมียนกับนัดไอ้นาตัวเชื่อวิจักบอกว่าไอ้ตัวหลุมตาเชียดไอ้เมาหลุมตาเชียดไอ้เมียนแต่ยังประมาณครอบแต่ยูน่าต้องอ่ะนั่งไงให้ไอ้กี้สไลน์ไปทานอ่านนั่นก็คลายคลายนะพอสไลน์ไปทานเรื่องไอ้จับเนี่ยกาปีไปทานจังจังปีเจ้าตาโอนโอนอยู่ไปชนต่างอันนี้บางท่านเชียร์เราสก๊อตเกนี่กี่เลือกตูนนะกี่เลือกตูนโดยใช้สกนี้เนี่ยนาได้สลายไปทางกีจัดตุกสมาหนึ่งวีเดียรอนะให้ซาอยู่ให้มวยเจ็ดอยู่ไปชนกีสกนี้กีอัดกันเรื่องไอ้กันเรื่องนาลีสบายเรียนโซจมวยอะไรนึกแบบไว้ได้วีงบงูจิงเกจุจิงเกคือทางไอทีไซเบอร์วอร์ไซนะไซเบอร์ในดิฟเฟนส์นะคือทางโรบอทนะใช่ไหมนะไม่ไม่อย่างนั้นนี่คือคือเราตัวเลือกอันหนึ่งเรื่องปะอิทาเรื่องไอ้เมียนาสตุกยกจัดตุกหนักเตะจังบ่เมียนจูบิจนเมียนไอเอนาสไลน์ปะอิทานเพื่อสกรรมเพียบปะอิทานทักกินเลือกตู้ตายตังโดยชีวิตเนี่ยบ่ร้อนเชื่อเหมือนแม่จับตะปุกโดยสรงเอียงเตะ
จังเอาไว้เดี๋ยวฮุนเซนยี่นั่นคือจีกาบอกประเอาไว้เดี๋ยวเจนปีมอดฮุนเซนปีเอาไว้เดี๋ยวฮุนเซนยี่คือจีกาบอกประต่างอ๋อเป็นพรุธาจับเนี่ยสลายไปทางนั้นทุกคายเลือกตุ่มกาเนี่ยกาเนี่ยผมพลายเปรย์กับเปรย์ชื่อโยกทัวร์จิตที่ประกาศมาว่านั่งไงตรีเพียบที่ที่ประกาศจอนบอกฮุนเซนนะทำไมชงอลเต้นะเนี่ยแค่บ้านนั้นบ้านใครเจ้าหน้าแทนติดบ้านจิกาเปิดจิออกหน้าให้จิตที่ประกาศตัวให้จีโอนทอระบบบนรานีตัวที่นะเนี่ยอันนั้นให้ระบบบนตระกัดเบี้ยเหมือนได้มีนตีหรือลูกนี่นะจริงๆมันมีในชงอลเต้ให้เพียงสมองคนบางคนต่างๆได้บ้านจูรุตุสนะให้ยืมยกกลุ่มนั้นต่างๆนั่งตื่นกิจการนะให้วีตุไลให้จิบสายคือท่าส้มโปร่งสมาร์ตในในจมูกขี้จิ้มแซกผู้ยื่นต่างอักเนียดไอจีเนียสุโกชีตนี่ทำไมต่อสู้รวมขี้จมูกหนึ่งลูกเทียนซอมแรงซีหนึ่งลูกเทียนกำสุขาทำไมไฟโรใจจุ่มเนี่ยเปิดหนึ่งกาปีปลายทางเปิดสำหรับปฏิเชียร์ยื่นต่ออักเนียดไอจีปฐมเข้มส้มจีเรียบเดียมุนกี้ได้มาลองมาส้มอักุนหนึ่งส้มจีเรียบเดียส้มอักุนจีนลูกปลาสะคืนในบ้านนายเปย์ไปเลี้ยงหมูไหลมาโจรุ่นยังไงนี่เป็นการที่ยุ่งไม่เต้นมาคือคันมันเต้นปัสคืนในบ้านเลยมาโซ่ตรงไปที่สถานีตามได้มาลองเป็นแม่ดงได้มาลองไงนี่มาโซ่มาคนไทยคุณจะได้ไหมคลาดีเด็กไว้ยังโปรจีนกรงการนี่ผมเลยเป็นเอกสารไหมเราจำในทวิตบล็อกก็โดยเฉพาะในสหรัฐอเมริกาสมัครคนดาวลูกปลาสคืนแต่บ้านจำนายเปย์เบลีสน้องการไปโจรวมจมูกน้องการไปที่สำเร็จตัวสำเร็จแม่สกาขมาจะเอาคุณแช่ลูกปลาสคืนให้จ้องมันจำไม่ได้พี่น้องก็สมเอาโซฟี่กวาดบันทายไปเลยนึงดาวสังขัยตามใบบันจำในการไปที่ใส่ระวังเยอะปูเปย์เบลีสเยอะดาวหาจะสมเจอโซฟี่ตอนสู้ใช่ทางลูกปลาสคืนรถมดบัตรจ่ายยังบัตรไหนนั่นไงอ้าวจังยำสมชลายมาคล้ายยำจังยี่ท่าฮุนเซนบานในท่าบอกปลากระหอบปูดพอขยำแบบแมนจีฮุนเซนแบบแมนจีเมดักนอนบอกขยำไงขยำอัดนักสกมาสามสิบสามเจียงไงปันไตขยำสกอลกระยาวฮุนเซนเจียงสกอลไว้ต่างอ่ะไงพี่ปู้มาดูเจียงกระทะกระหอบมาดองกระหอบช้างจะกระหอบช้างใจอัตมาลูกฮุนเซนกอดกระหอบกอดยี่จอนไก่ตะโคนเองจังไงบ้านแมนจำใบทับบุญยังในกราบได้ส่งใบแต่บางคนขนมสกไม้ก็สกอลก็โจลก็ดังท่าคนแซนคือเจียมมนุก็เหาะบอกประสายสับชนามนี่คือเกิดดังไงโกนขมเองบ้านแซนจีวิรุธขนมบรรทุกกรงกรุซาวิการใจมาวมาได้ก็สกอลจะรักโกนก็สกอลจะรักมาได้จังให้คนแซนสกอลจะรักขมไออย่างเป็นประกอบตาขมไอเมียนจะรักอย่างน่ะจะรักคนแซนสกอลทักขมไอก็เหาะขมไอคลายสลับนะจังให้บ้านคนแซนยุ่งยุ่งขมไอเอาขมไอชลุกเนี่ยกับจักเนี่ยปมพรเนี่ยไอ้สับไปอย่างดับไปไหมจู่ดังอย่างเป็นปกติถ้าคนใส่กิจมันลูกบอกปลาก็เหาะใส่สับชั้นถ้าคนไอ้จีเนี่ยใส่หาเจี๊ยถ้าคนไอ้จีเนี่ยกาเปียซันจะเพียบไอ้สับไปอย่างที่บรรจับคนใส่นะบอกปลาโปรดไม่บัดเส้นจะอัดบอชนาทเอาใจหนึ่งการสังเครียมนะให้ตาสังเครียมมาปีน้าคือสังเครียมใจปีหมดคนใส่คือคนใส่บังการสังเครียมคนไอ้จมูกไม่คนไอ้หนึ่งไอ้อันนั้นอะไรยังสกอตก็จะเอาระบคนใส่จ้าจังเจ้าแต่ปนังเต้เอาคุณจ้าเอาคุณจ้าเนอะโซฟี่เนี่ยในโจมันจำนี่ยังส้มเอาไอ้ออนไซเลนสุเทอรี่สังเกตอย่างใครให้ก็จมเรียบเรียบบองปอนยังออกเนี่ยได้ให้ก็ขยมก็ส้มเอาคุณตลอดออนไซเลนสุเทอรี่ได้บ้านจมนายเปย์ไปเรียดเอาบอมมีเนื้อกระบอกออนตัวใบดอกบัวยานักได้มาโจร่วมจมวันหนึ่งกันไปที่ตัวสำเร็จมาเนี่ยสกายยังยังจะส้มโจออนไซจ้าขยมส้มบรรจงนักใบการไหนตีมวยส้มเอาคุณจ้ารอสตรีเต็งอ้อแต่บานบังการบานบทที่ดาตัวละอ้อละอ้อได้ชีอยู่จนชนะนึกน้องประเทศกัมพูชีจ้าได้ที่ผมรู้รบกวนเหตุการณ์บะอยู่กับชนแต่ก็สลั่งเทียบหนึ่งข้อมาเทียบรบกวนกัมพูชีทางผู้คนดังที่มาหาทางประเทศที่วันนี้หนึ่งและตะขนอดชวนสังกัดตะขนอดรบกวนก็ชนเลเกอร์มวยจำนวนแล้วในห้างบ้านที่กอดตู้ใบกอดกันทากอดประช่องคนแต่กอดมันบานเพื่อไว้กอดเทียบกอดก็มันบ้านเป็ดปนจมวยนั่งอยู่บ้านกอดกรอนแต่สลันป่ายทานกอดกอดเตาบ้านจอบกบตรังนี่มันตรังแต่ผู้กอดเทียนสหับอย่างนี้เต้คือกอดบานประโมนแล้วก็เทียนจากที่จะช่วงมาพบมาได้หรือว่ากอด